ษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนส ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกตนทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานี ได้จัดหาเวลามาหื้อ หรือว่ายืมเอาเวลาของใผมาหื้อ เปื้อมาปบปะปี้น้องต้านผู้ฟังต๋ามกำขอ ว่าเมื่อวันต้องเยียะก๋านทำงาน เฮาบ่ใจ้เป๋นข้าราชก๋าน วันเสาร์วันอาทิตย์ก็บ่จะได้หยุด เยียะไฮ่เยียะสวนเนี่ย ขอฟังรายก๋านเมื่อคืนพ่องเต๊อะเนาะ เงียบไปจัดเมิน ไหนหาไหนก็บ่ปะว่า โอ้ เปิ้นถ้าบ่จัดละไอ้เนาะ ก็ปอดีได้นำเรียนต้านผู้อำนวยก๋านสถานี ว่าขอเอาเมื่อคืนพ่อง ก็เป๋นประจ๋ำทุกคืนวันพฤหัส ปี้น้องต้านผู้ฟัง เฮาจะมาปะปบกั๋นในรายก๋านสารธรรมกำบ่าเก่า และก็ร้อยอันปันเรื่อง ร้อยอันปันเรื่อง จะได้นำมาเล่ามาอู้สู่ปี้น้องต้านผู้ฟัง มากล่อมหื้อหลับ กล่อมหื้อหลับ สำหรับต้านตี้นอนบ่หลับ ก็มาฟังรายก๋านของป้อหลวง อันนั้นจะไปเปิดวิทยุดัง เขาจะขว้างหัว ก่อนอื่นก็ต้องขอประชาสัมพันธ์หน้อยนึ่ง ปี้น้องต้านผู้ฟัง ด้วยมหาวิทยาลัยเชียงใหม่ ขอเชิญชวนพุทธศาสนิกชนร่วมทำบุญตักบาตร เนื่องในวันเทโวโรหณะ ประจ๋ำปี๋ 2566 โดยเริ่มตั้งแต่ 6 โมงเป๋นต้นไปเน่อ ปี้น้องต้านผู้ฟัง ไปจ๋นเถิง 8 โมง ในวันจันทร์ตี้ 30 ตุลาคม 2566 ก็เจิญปี้น้องเครือข่ายสายญาติธรรม ได้ไปร่วมไปพร้อมกั๋นตี้ขวงวัฒนธรรม ถนนสายวัฒนธรรม มหาวิทยาลัยเชียงใหม่เน่อ ปี้น้องต้านผู้ฟัง ก็เจิญร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นของปี้น้องคนฟังทุกท่าน เป๋นเจ้าของ อากาศเปลี่ยนละ บัดนี้หนาวแล้วเนี่ย ปี้น้องต้านผู้ฟัง เหมยก็ตก เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงสถานีเน่อ ปี้น้องต้านผู้ฟัง อันนี้บ่ได้ขอเรี่ยไรนะ บ่ได้ขอบริจาค แล้วแต่คนฟังจะมีเมตต๋า ต้านก็บ่ต้องไปตี้สถานีก็ได้ ไปตี้ธนาคารใดธนาคารนึ่ง ไปบอกหมายเลขบัญชีของสถานีหื้อเปิ้น ต้านมีสตางค์ เศษสตางค์เหลือสักเต้าใดนะ ก็บอกหื้อเปิ้น ขอโอนไปทะนุบำรุงสถานี หมายเลขธนาคารตี้สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ มีอยู่นั้นก็คือธนาคารกสิกรไทยสาขาถนนสุเทพ หมายเลขบัญชี 4712274927 เนี่ย อันนี้เป๋นหมายเลขบัญชีของสถานี ปี้น้องต้านผู้ฟัง ถ้าต้านไปบริจาคหรือไปโอนแล้ว ก็แจ้งมาตางรายก๋าน หรือว่าจะแจ้งไปตางสถานีก็ได้ ก็จะได้นำเอารายจื้อของต้านมาประชาสัมพันธ์แจ้งหื้อเตวบุตรเตวดา เตปาฮักตังหลาย เปิ้นได้ฮับทราบ เปื้อจะได้ร่วมอนุโมทนาบุญตวย อันเนี้ยก็ต้องขอขอบคุณทุกคนทุกท่าน ก็เอาสตางค์เศษ ปี้น้องต้านผู้ฟัง วันนี้เฮาเศษมา 2 บาท 3 บาท เฮาก็จ่อมออมสิน หรือว่าใส่ขันใส่ก๊อกไว้ พอสิ้นเดือนมาได้เต้าใดก็เอาไปแห่ไปฮอมกั๋นคนละเล็กละน้อย เต้ากับเฮาได้สร้างโฮงหนังสือตี้ใหญ่ตี้สุด ปี้น้องต้านผู้ฟัง สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหินนั้น ได้พยายาม ปี้น้องต้านผู้ฟัง ลิงก์เอาสัญญาณรายก๋านตี้ฟังเข้าใจ๋ง่าย จากสถานีต่างๆ นะ จากสถานตี้ต่างๆ เนี่ย มาออกอากาศหื้อปี้น้องต้านผู้ฟังฟังกั๋นเถิงบ้านเถิงจองนะ ใผตี้มีความประสงค์จะร่วมออกรายก๋านตวยก็สามารถโทรมาได้นะ บ่ว่าจะเป๋นในตางสถานีหรือว่าตี้ห้องของป้อหลวงเนี่ย โทรมาได้ มาออกรายก๋านตวยกั๋น ก็นำเอาภูมิปัญญาตี้เฮามีน่ะ มาถ่ายทอด มาเผยแผ่ ก็เป๋นสถานีตี้มีวัตถุประสงค์เผยแผ่ธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้า เปื้อหื้อปี้น้องต้านผู้ฟังได้น้อมนำไปประดับสติปัญญาในก๋านประกอบสัมมาอาชีพประจ๋ำวันนะ ถ้าศีลธรรมบ่กลับมา โลกาจะวินาศ มันแต๊ลูก ปี้น้องต้านผู้ฟัง กำเนี่ย คนสมัยก่อนน่ะนะ เปิ้นว่าไว้ ถ้าคนเฮาจิตใจ๋เหินห่างจากศีลธรรมเนี่ย ปี้น้องต้านผู้ฟัง สังคมชุมชนไหนก็จ้างเต๊อะ ถ้าจิตใจ๋ห่างเหินจากศีลธรรมเนี่ย อยู่ตวยกั๋นบ่เป๋นสุข ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย คนตี้มันมีความฮู้มันนัก ทุกคนนะ ปี้น้องต้านผู้ฟัง อย่างเฮาคนฟังตังหลายเนี่ย ถือว่าเป๋นปราชญ์จาวบ้านน่ะ จากประสบก๋ารณ์ตี้ต้านตังหลายได้เฮียนฮู้มากับชีวิตของตั๋วเก่ามาจ๋นเถิงปัจจุบันเนี่ย เต้าเฮาจบปริญญาเอกเนี่ย ปี้น้องต้านผู้ฟังนะ เต้าเฮาจบปริญญาเอก ทีนี้เฮาฟังธรรมะจากตางรายก๋านสถานี FM 104.50 เมกะเฮิรตซ์ของวัดฝายหินเนี่ย เฮาฟัง 10 รายก๋าน เฮาก็ได้รายก๋านละข้อละ ปี้น้องต้านผู้ฟัง รายก๋านละข้อ เปื้อมาผสมผสานประดับสติปัญญาเฮา ในสังคมยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นยุคตี้มีก๋านพัฒนาก้าวไก๋ อย่างเฮาผู้สูงวัยตังหลายเนี่ย พัฒนาใจ๋เฮาตวยบ่ตันมันเลย บางสิ่งบางอย่างเฮาบ่ใจ้ฮู้ เฮาบ่ฮู้ ฮู้บ่ตันเปิ้น ฮู้บ่ตันเปิ้น ก็รายก๋านของป้อหลวงสว่างก็จะมีทุกคืนวันพฤหัส ตั้งแต่เวลาใก้ๆ 3 ทุ่มไปจ๋นเถิง 5 ทุ่มเน่อ วันพฤหัสนะ 2 ชั่วโมงป๋าย และก็เป๋นประจ๋ำทุกคืน น่าจะเป๋นคืนวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม แล้วก็เป๋นประจ๋ำทุกคืนวันจันทร์ ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง วันอาทิตย์ก็บ่ายโมงเถิงบ่าย 3 และก็ 5 โมงเถิง 6 โมงแมลง ก็มาปะกั๋นเจื้อกั๋นน่ะ เอาจ๋นปี้น้องก่าย ถ้าก่ายเวยๆ ซ้ำดี จะได้หลับเจ๊าๆ เฮ้ย กูตึงฟังมันนะไอ้เนาะ นี่ก็ วันนี้ก็จะนำเอาสาระธรรมกำเก่า มาเล่ามาอู้สู่กั๋นฟัง มันก็ใหม่พ่องลืมพ่องเนี่ย ปี้น้องต้านผู้ฟัง พ่องคนฟังใหม่ก็นัก บ่าเดี่ยวนี้ฟังมาแถวลาดพร้าวอะ บ่ฮู้ว่าฟังตางไหน น่าจะเฟซกับไลน์กั๋น ผมหันต้านผู้อำนวยก๋านออกมาตางนี้ ฟังตางใดก็บ่ฮู้ วันนี้เปิ้นก็ว่าวันนี้เข้ารายก๋านก็จะรอฟังว่าฟังตางใดน่ะ บ่เข้าใจ๋ แล้วก็เดี๋ยวปุ้นนะ ปี้น้องต้านผู้ฟัง อะหยังก็ จังหวัดอะหยังก็ ไลน์มา ส่งไลน์มา สุราษฎร์ เป๋นว่าคนตางบ้านเฮาไปอยู่ปุ้นจัดนัก ปี้น้องต้านผู้ฟัง ไปอยู่ตางป้อนนักขนาดเลย ไปตั้งหลักปักฐานเป๋นป้อเลี้ยงแม่เลี้ยงอยู่ปุ้นน่ะ ไปเป๋นป้อเลี้ยงแม่เลี้ยงปุ้นนักขนาดอะ ใค่มั่งใค่มี หรือใค่เป๋นเศรษฐี หื้อหมั่นกึ๊ดหมั่นสร้างนะ เปิ้นว่าหื้อหมั่นกึ๊ดหมั่นสร้าง หมั่นในก๋านทำมาหากิ๋น บ่ใจ้หมั่นไปขูดต๋ามเก๊าไม้ใหญ่ ไปหมั่นไปไหว้เจ้าตี้ เจ้าตี้เดือดร้อนขนาดเลยเดี๋ยวนี้ กั๋นใก้เถิงวันตี้ 1 ใก้เถิงวันตี้ 16 ปากั๋นไปจุดธูปเจ้าตี้อยู่บ่ได้ เหม็นควันธูป กำโบราณเปิ้นบอกว่าหื้อหมั่นกึ๊ดหมั่นสร้าง หมั่นทำมาหากิ๋น บ่ใจ้หมั่นไปจุดธูปอธิษฐาน ขอเลขเด็ด วันนี้บ่ได้ แม่ธรณีเจ้าตี้เปิ้นบ่ได้อยู่ เปิ้นเสด็จไปแอ่วไปหยังมั่ว คนมาหาเปิ้นนักแล้วไป เปิ้นก็ก้าย เปิ้นหื้อหมั่นเยียะก๋านทำงานนะ อันใดก็ต๋าม ถ้าเฮาไปก๊าไปขายได้ก็ไปนะ ไปก๊าไปขาย เปลี่ยนสิ่งของอันใดเอาไปเปลี่ยนเป๋นเงินเป๋นคำได้ ของเก่าเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงบ่ใค่มีเวลาบ่ได้ ถ้ามีเวลาเฮาจะซื้อรถถีบสักคันเนาะ เฮาจะเอาตะกร้ามัดตังสองข้างแล้วจะไปน่ะ เต๋มก็จะปิ๊กมาไว้ เต๋มก็จะปิ๊กมาไว้ แป๋งตี้เก็บมันเหีย จะไปฟั่งขาย เอาขายกั๋นนักๆ ปุ้นนะ เฮาจะไปว่ามันเป๋นอาชีพตี้น่ารังเกียจนะ เก็บขยะเนี่ย ปี้น้องต้านผู้ฟัง หลายคนนะ ประสบความสำเร็จ หันมาละ จ๋นร่ำจ๋นรวยอะ เวลาเปิ้นไปเก็บมาได้ เปิ้นก็เอามาใส่ในโรงตี้เปิ้นกั๋นเก็บไว้อะ ถ้าเป๋นกระดาษเปิ้นก็เอาเก็บไว้ตี้ แล้วเปิ้นก็จุบน้ำจ๋นเปียก ปั้นเป๋นลิ่มเป๋นลิ่มอะ ปี้น้องต้านผู้ฟัง ลิ่มไหนนี่ 50 กิโลมี 100 กิโลมีนะ ปี้น้องต้านผู้ฟัง เปิ้นเอาสังกะสี เอาแผ่นกระเบื้องเนี่ยเป๋นกรอบมันอะ ใส่ในหั้นน้ำหดติ๊กๆ ใส่ในหั้นน้ำหดติ๊กๆ เนี่ย น้ำหด อัดเป๋นลิ่มเป๋นลิ่ม เวลาขายกำนี่ รถ 10 ล้อนะ ปี้น้องต้านฟังมาเอา เนี่ย กำป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่สมัยก่อนเปิ้นว่า บ่หื้ออายทำกิ๋นนี่ จะไปกึ๊ดว่ามันต้องร่ำต้องรวย จะต้องได้อันนั้นต้องได้อันนี้ เฮาจะต้องเป๋นดีอันอย่างอี้ มันก็เฮาปากั๋นไปซื้อหวยเนี่ย ก็เดี๋ยวกูต้องโดนละรางวัล ก็เดี๋ยวกูต้องโดนเนี่ย แตนตี้เอาสตางค์นั้นมาซื้อนั่นซื้อนี่ได้กิ๋นมาหั้นละ ซื้อข้าวก็ได้หลายลิตร เนี่ย มันใจ้เรื่องใจ้ราว สิบเหลี่ยมซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลมซาวแหลม บ่เต้าแหลมใบข้าว สิบเหล้าซาวเหล้า บ่เต้าเหล้าเลียงเกียง สิบเสียงซาวเสียง บ่เต้าเสียงแมงว้าง สิบจ๊างซาวจ๊าง บ่เต้าจ๊างเอราวัณ สิบวันซาววัน บ่เต้าวันนั้น เห็นบ่ อันนี้มีคนเขียนมา เอ๊ะ วันนั้นเนี่ยมันถ้าจะมีอย่างสักอย่างอะ ถ้ามีสักอย่าง ตะกี้อู้เถิง อันใดตี้มันเปลี่ยนเป๋นสตุ้งสตางค์ได้ หื้อรีบทำ จะไปมัวกึ๊ดกำว่า เออ บ่ได้กูจะร่ำจะรวย บ่ต้องกึ๊ด ทำไปเยียะไป ปี้น้องต้านผู้ฟัง ถ้ามาเมาก้ากึ๊ด โอ้ บ่ได้ทำมาหากิ๋นหยังอะ บางคนนอนอยู่ตี้เดียว นอนอยู่ตี้เดียวกึ๊ดไปสะปะ จ๊าดจ้ำปนนั่งอยู่ตี้เดียวก็กึ๊ดไปสะปะเนี่ย ไม่ไปได้ไปมีหยัง ปี้น้องต้านผู้ฟัง หื้อมีความขยันหมั่นเพียรเนี่ย ไปทำไป ได้เต้าใดก็จ้างมันนะ หื้อมันอยู่ได้ไปเป๋นวันวัน กันเจื้อมันจะร่ำจะรวย ก็เดี๋ยวมันตึงรวย มันมีหนตางมาคนเดียวอะ ปี้น้องต้านผู้ฟัง อันนั้นว่าเวลาเฮาได้ปัจจัยหรือว่าได้เงินได้ทองมาเนี่ย เฮาก็จ้างกิ๋นจ้างใจ๊ เฮาต้องจ้างกิ๋นจ้างใจ๊ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้างกิ๋นจ้างใจ๊ ก็เดี๋ยวมันก็หมด สตางค์เนี่ยมันเป๋นของตี้บ่มีขวัญ มันไปได้ และมันอยู่ในทุกตี้ ต้องขอสุมาไปตวยเน่อ ลูกจะเป๋นหวัดเฮ้ย อากาศมันเย็น สตางค์เนี่ย มันบ่ใจ้ว่าอยู่ตี้คนร่ำคนรวย อยู่ตี้เศรษฐี อยู่ตี้ธนาคาร นี่บ่ใจ้ สตางค์มันมีทุกตี้ ปี้น้องต้านผู้ฟัง ตี้คนขยัน คนไหนขยันเนี่ย ปี้น้องต้านผู้ฟัง จะมีสตางค์นะ พอได้สตางค์มา ก็จ้างกิ๋นจ้างใจ๊ จะไปกิ๋นง่ายใจ๊อวยนะ จ้างกิ๋นจ้างใจ๊นะ ก็เดี๋ยวมันตึงอยู่ได้ม่วน จะไปกึ๊ดก้าวันนี้ หื้อกึ๊ดเถิงวันพูก กึ๊ดเถิงวันฮือนะ อ่ะ กำบ่าเก่า จะเจ็บเป๋นเมื่อยไข้ ก็เปื้ออาหาร จะได้เตียวในโลกสงสาร ก็เปื้อเป๋นคนใจ๋บาป จะได้ตุ๊กข์ได้ยาก ก็เปื้อกิเลสตัณหา จะปบปะกับวิบากหนา ก็เปื้อเอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ นี่ เอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ มีใค่จะปบปะกับวิบาก เอาศักดิ์เป๋นใหญ่ก็มีลูกน้องนักเนาะ คนฮู้จักหลาย ถ้าเฮาเอายศเป๋นหลักก็ โอ้ เป๋นเจ้านายเปิ้นหมด ก็เดี๋ยวเรื่องนึ่งเรื่องนึ่งเข้าหู แตนตี้วันนี้จะกิ๋นข้าวลำๆ นอนหลับม่วนๆ สักกำ โอ้ บ่อย่างนั้น มีก้าเรื่อง อ้อ เป๋นผู้บริหารลูก อ้อ จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า มีความหมายว่าจ๊างมีงา จ๊างตั๋วใดมีงาตี้สวยงามอะ ปี้น้องต้านผู้ฟัง นายพรานหันแล้วอยากได้ อยากได้ พยายามจะหาวิธีเอางาจ๊างหื้อได้ เพราะหยัง เขาจะเอาไปขาย มันแปงลูก เปรียบได้เหมือนคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้ชอบแต่งตั๋วประดับประดาด้วยรูปประพันธ์ เหมือนตู้ทองเคลื่อนที่ เมื่อหน้าถ้ามาจากกระเจ๊ากับตะวาเนี่ย ได้ติดต๋ามข่าว หมอนั่นเปิ้นไปจ่ายกาดมา ขี่รถจะเถิงประตู๋บ้านอยู่แล้วนะ ปี้น้องต้านผู้ฟัง จะเข้าบ้านแล้วล่ะ มีผู้ร้าย มันมาตางหลังอะ มาตางหลัง เอาตี๋นยันรถ หอยปี้คนนั้นก้นลง ด้วยความตกใจ๋ไง มันมาตางหลังอะ สะดุ้งตวยตกใจ๋ตวยอะ ก็ตั๋วจะเถิงประตู๋บ้านแต๊ๆ กึ๊ดบ่เถิงว่ามีโจ๋รตวยก้นมา มุดเอาสร้อยคอน้ำหนัก 5 บาทมันไปหายแซ็บ หน้าบุญน่ะมันยังเหลือขอมันอยู่เนาะ ขอมันหล่นลงในคอเสื้อ ถ้าหันข่าวตะวาหรือว่าตะเจ๊าเนี่ยจ๋ำผิด สมาคิดลืมนี่นะ ปะหลวง เนี่ย ปี้น้องต้านผู้ฟัง อันตราย ภัยสังคมในยุคปัจจุบันเนี่ย ยิ่งทุกอย่างอะ มันมีก๋านพัฒนาไปก้าวไก๋ ไอ้หมู่ 18 มงกุฎนี่ก็ ซ้ำมีแผนก้าวไก๋ไปต๋ามยุคพัฒนา ปี้น้องต้านผู้ฟัง มีก๋านพัฒนาตั๋วเก่า เหมือนกับตะกี้นี่ดูข่าว มีน้องนักเรียนนักศึกษาเนี่ย ดูมันอยู่ ม.6 ก็อย่างเนี้ย ตี้โดนหมู่คอลเซ็นเตอร์หลอก อ้างว่าเป๋นบริษัทขายโทรศัพท์ ขายไอโฟนอย่างเงี้ย น้องนั้นก็ใค่ได้ พอดีก็ยืมตังค์เปิ้นฝูงพ่อง ตังค์ตั๋วเก่าตี้จ่อมออมสินไว้มีพ่อง จะรอแม่ก็มันจ๊า ติดต่อคนเดียว โอ้ เป๋นว่าเป๋นแก๊งมิจฉาชีพ จุเอาตังค์ละอ่อน แล้วก็เบ้วละอ่อนหมดอะ มันเป๋นผู้ร้ายอะ เป๋นผู้ร้าย ละอ่อนเสี้ยงสตางค์ไป 2-3 หมื่น ในตี้สุดน้อยใจ๋ตี้เสียฮู้คน ผีหลอกก็ยังพอทนนะ แต่คนหลอกคนมันช้ำใจ๋ จ๋นแก้ไขบ่ได้ แขวนคอต๋ายก็ว่าอย่างนั้น จ๋ำผิด ต๋อนนี้เปิ้นก็ยับได้ละ มันก็แปลกอยู่อย่างนึ่งนะ ปี้น้องต้านผู้ฟัง อย่างเฮาเป๋นอดีตผู้ใหญ่บ้าน เป๋นผู้ใหญ่บ้านเก่าเนาะ ป้อหลวงกำนัน หรือว่าเป๋นอะหยังหลายๆ เนี่ย หลายๆ อย่างเนี่ย ปี้น้องต้านผู้ฟัง มันมีโอกาสสุ่มเสี่ยง สุ่มเสี่ยงเพราะอะหยัง เพราะว่าเขามาขอรับรองอันนี้หน้อย อันนั้นหน้อยเนี่ย ปี้น้องต้านผู้ฟัง ก๋านเซ็นไปรับรองแต่ละครั้งมันจะต้องมีบัตรประจ๋ำตั๋วลูก มีบัตรประจ๋ำตั๋วหื้อไป บางตี้ บางบริษัท บางแห่ง หื้อรับรองแล้ว หื้อถ่ายสำเนาทะเบียนบ้านตวยแถมเอี้ย แล้วบ่เข้าใจ๋ว่าไอ้แก๊ง 18 หรือว่า 20 มงกุฎเนี่ย มันเอาไปเปิดธนาคารน่ะ ปี้น้องต้านผู้ฟัง เหมือนกับคนตี้โดนยับมาตี้ลงข่าวตะกี้เนี่ย ทั้งๆ ตี้เฮาก็บ่ฮู้เรื่อง มันเอาบัตรเฮาไปเปิด เนี่ย มันเปิดได้อย่างใด แงะได้อย่างใด เฮาก็ยังบ่ได้เซ็นได้หยังสักอย่าง อันนี้ป้อหลวงก็โดนโทรมาแล้วนะ โดนโทรศัพท์มา จากตี้ไหนก็บ่ฮู้ ข้างหลังสุดนี่ว่าจากอะหยังก็ สภ.สระแก้วเนาะ เฮาก็เลยดับ ปิดโทรศัพท์เนี่ย บ่อู้ต่อ เฮาก็บ่เกยไปสักเตื้อ สภ.สระแก้วมันอยู่ตางใด เฮายังบ่เกยหัน ล่าทำลายเน่อ อันนั้นมันน่าฟัง มันมีเหตุมีผลนะ ปี้น้องต้านผู้ฟัง ไอ้พวกเนี้ย มันเก่ง แต่ตี้มันพลาดก็คือมันว่านามสกุลเฮาผิดนะ ว่านามสกุลเฮาบ่ถูก มันบอกว่าเฮาเนี่ยได้ไปเซ็นเอาอะหยัง ไปใจ๊บัตรเครดิตไปเอาอะหยังตัง อะหยังป๊อก ตังภาคกลางภาคใต้ป๊อก ตี้เฮาเกยไปอะ กะบังกะเบิงอย่างเนี้ย ว่าเฮาเนี่ยต้องไปเคลียร์กับธนาคารกสิกรนี่หรอก เป๋นเงินอยู่จัดหลายหมื่นอะ วันนั้นเนี่ยน่าฟัง มันอู้เป๋นหลักก๋าน โทรจากอันนั้นอันนี้มาหรอก เนี่ย มันจะไปหล่นตวงกับเอี้ย ปี้น้องต้านผู้ฟัง ต่อไปเนี่ย เบอร์ไหนตี้เฮาบ่ฮู้จัก เฮาต้องบ่ฮับ บางทีเฮาบ่ฮับก็บ่ได้ เฮาเมาะ มันเป๋นลูกค้า มีคนตี้ติดต่อมาใหม่ บางทีคนตี้เกยมาสู่มาหาเฮา เกยเปิ้งปะอาศัยกั๋น เปิ้นจะไปขอเบอร์โทรจากคนนั้นคนนี้ เนี่ย ติดต่อกับป้อหนานสว่าง ป้อหลวงสว่าง เนี่ย บางทีเฮาบ่ฮับก็บ่ได้ เออ บางเบอร์เฮาฮับไปมันบ่ใจ้ เป๋นไอ้หมู่ 10 20 มงกุฎ เนี่ย มันก็ปวดหัวกั๋นนะ ปี้น้องต้านผู้ฟัง แล้วสถาบันก๋านเงินหรือว่าหยังทุกตี้เนี่ย ตั๋วเฮาก็บ่ได้ไปเซ็นไปหยังสักอย่าง อย่างตี้เปิ้นยับๆ กั๋นเนี่ย เฮาบ่ฮู้ข้อเท็จจริงเป๋นใด คนคนนั้นก็ไห้ ไห้แล้วไห้แถม มันบ่ฮู้เรื่อง เพราะมันเกยไปสมัครงานเอาบัตรเอาหยังไปอะ ต่อมาภายหลังมันก็บ่ได้ฮู้เรื่องแล้ว มันก็น่าปวดหัวเหมือนกั๋นเนาะ ปี้น้องต้านฟังเนี่ย มาอู้ฟังเนี่ย ก็หื้อระวังไว้ ว่าในยุคปัจจุบันเนี่ย สังคมบ้านเฮามีอย่างเงี้ย มันเป๋นอย่างเงี้ยนะ เพราะฉะนั้น ถ้าเฮาจะฟังใผ จะเจื้อใผ ตี้เฮาบ่ฮู้จักเนี่ย ไปนับได้นับเจื้อ มันบอกหื้อเยียะอันนั้นเยียะนี่ จะไปเยียะไปทำ เหมือนกับโทรศัพท์เนี่ย ปี้น้องต้านผู้ฟัง มันจะมีคอลเซ็นเตอร์นะ โทรมาหาติ๊กๆ แนะนำอันนั้นแนะนำนี่ แล้วบอกเฮากดนั่นกดนี่ จะไปกด ปี้น้องต้านผู้ฟัง หลายคนน่ะ ประสบปัญหา เพราะกดต๋ามตี้มันบอกบ่มีอะ ยิ่งในยุคปัจจุบันเนี่ย ถ้าใผมีสตางค์ฝากสักหน้อยเนี่ย แล้วเอามาผูกพันกับโทรศัพท์ ต๋ายมันกู้รายเลยอะ ปี้น้องต้านผู้ฟัง มีอยู่คนคนนึ่ง หันมันหื้อสัมภาษณ์ตางทีวีนี่แหละ มันฮู้เป๋นตุ๊เป๋นตะนะ แม่นหมดทุกอย่างอะ ข้อมูลอะหยังมันมีหมดอะ มันฮู้หมดอะ บอกเฮากดอันนั้นอันนี้ก็เดี๋ยวจะมีอันเปิ้นจะเอาเงินคืนหื้อเนาะ หมอนั่นก็เป๋นคนตี้ คนแต๊คนว่านะ ปี้น้องต้านผู้ฟังก็เจื้อมัน ก็กดไปกดไปกดไป ก็เดี๋ยวดับ โทรศัพท์มันดับ หายแซ็บเลย เออ เปื้อมาตบหั้นแป๋งนี่ ปิดแล้วเปิดแหมกำ โอ้ เงินในบัญชีตี้มันผูกพันกับโทรศัพท์ บ่เหลือสักบาท เนี่ย ปี้น้องต้านผู้ฟัง อันนี้แต่ก่อน ผู้ร้ายตี้ว่า 18 มงกุฎเนี่ย มันยังบ่อย่างอี้นะ มันจะไปหาคนเฒ่าตี้อยู่ต๋ามบ้านคนเดียวนี่ ไปจุคนเฒ่า หลอกล่อคนเฒ่า เอานั่นไปขาย เอานี่ไปขาย เอานี่ไปหื้อ เอานั่นไปหื้อนะ ไปจุหลอกลวง มันมีวิธีของมัน ก็มีแม่อุ๊ยคนนึ่งอะ หลายสิบปี๋มาแล้วเนาะ เปิ้นหอมสตางค์ไว้ มีประมาณอยู่ 50,000-60,000 เนี่ยนี่ เก็บซ่อนไว้ เอาไว้กิ๋นเมื่อยามเฒ่า เวลาลูกเต้าบ่ได้ไปเยียะก๋านทำงาน สตางค์บ่มีกา แม่ก็เอานั่นหื้อ ถามว่าคนเฒ่ามันไปได้สตางค์ตี้ไหนมา มีเป๋นหมื่นๆ ก็คือนั้นจี้ปี๋ใหม่ลูกเต้าเหล่าหลานมาดำหัว แล้วคนเฒ่านี่มันจะใจ๊จ่ายโลด ปี้น้องต้านผู้ฟัง สตางค์มีเหมือนกระดาษอะ จะเก็บหอมไว้หอมไว้หั้นน่ะ เวลาใผตุ๊กข์ใผยากใผมีปัญหาหยังปึกเอา หากว่ามีความจ๋ำเป๋นเป๋นลูกเป๋นหลานก็จ้วยเหลือกั๋นไป ไอ้ 18 มงกุฎนี่มันไปฮู้ได้อย่างใดว่าเปิ้นมีสตางค์ มันหาวิธีไปจุเอาสตางค์คนเฒ่าจ๋นได้แล้ว แม่อุ๊ยนั่นก็ โอ้ เจื้อคนเจื้อแต๊เจื้อว่า เคาะหื้อเปิ้นไปหมด เนี่ย อันเนี้ย นี่เป๋นปัญหาโลกแตกนะ ปี้น้องต้านผู้ฟัง ตี้เอามาอู้เนี่ย เปื้อหื้อหมู่เฮานั่นน่ะ เวลาเฮาดูโทรทัศน์ก็ดี เฮามีเฟซมีไลน์ เล่นเฟซเล่นไลน์อยู่ก็ดี หรือเฮาฟังวิทยุอยู่ก็ดีเนี่ย จะไปฟังก้าเพลง จะไปฟังก้าละคร จะไปฟังก้าซอ ดูโทรทัศน์ก็ไปฟังดูก้าละครนะ ในโทรศัพท์ก็ไปดูก้าเฟซก้าไลน์กลุ่มอะหยังสะปะสะเปะน่ะ ปี้น้องต้านผู้ฟัง โอ้ย มันนักหนาปาปั้น หื้อผ่อพ่องมันตึงมีข่าว ของในเฟซในไลน์มันตึงมีข่าวเปิ้น เปิ้นอาจจะมีข่าวจากนั้นอันนี้ หื้ออ่านพ่อง จะมาอ่านก็ฟังนะ สมัยนี้มันตันสมัยอะ ทุกอย่างอะ มันอยู่ตี้ฝ่ามือเฮานี่หมด มันได้ออกมาหื้อหัน หื้อติดต๋ามฟังข่าวเหนือข่าวใต้พ่อง ปี้น้องต้านผู้ฟัง อาจจะไปเมาก้าไปสนเรื่องอย่างอื่น โดยเฉพาะสิ่งแวดล้อมตี้แวดตั๋วเฮาเนี่ย ตี้ว่าผีหลอกก็ยังพอทนน่ะ แต่คนหลอกคน มันทำหื้อช้ำใจ๋อะ บางคนไปโดดน้ำต๋ายเลยนะ เพราะเขาหลอกหัวเนี่ย อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง ตี้มาอู้ฟังเนี่ย เปื้อบ่หื้อปี้น้องต้านผู้ฟังได้ใจ๋เบา หูเบานะ โจรผู้ร้ายในยุคปัจจุบันเนี่ย บ่ใจ้เหมือนแต่ก่อนนะ ปี้น้องต้านผู้ฟัง แต่ก่อนนี่ปะโธ่ หนวดเขามันรุงรัง อย่างเฮาหันเฮาก็กั๋วนะลูก เฮาตึงบ่ใก้ละ อันนั้นน่ะเปิ้นฮ้องว่าเสือไอ้เนาะ เป๋นคนฮ้ายนะ เฮาตึงบ่ใก้ แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันแต่งตั๋วดี หน้าต๋าก็ดีนะ เออ อู้ม่วนด้วยต่างหาก แล้วก็มีก๋านศึกษานะ ผู้ร้ายบางกลุ่มเนี่ยแต่งตั๋ว ผูกเนกไทตวยซ้ำ ทำหื้อหลายคนหลงเจื้อ แล้วก็มีปัญหามาต๋ามๆ กั๋น ตี้อู้เนี่ยบ่ใจ้ว่าหยัง เป๋นห่วงผู้สูงวัยตังหลาย เพราะว่าป้อหลวงก็โดนมาหลายเตื้อแล้วนะ โดนมาหลายเตื้อแล้ว แต่มันก็บ่ตันได้หยัง มีอยู่รายนึ่ง อันนี้สำคัญ ถ้าคนไหนมีความอยากนี่นะ มีความโลภ มันบอกว่ามันโอนเงินมาแล้ว อยู่ตี้อะหยัง สนามบินหรือว่าอะหยังเนี่ย เป๋นเงินตะอั้นตะอี้ แต่ทีเนี้ยมันมีก้าธรรมเนียมหื้อเปิ้น มันต้องมีธรรมเนียมหื้อเปิ้น ตะอั้นหมื่น ตะอี้หมื่น มันบอกว่าเซาะหาหื้อได้ก่อ ถ้าเซาะหาหื้อได้ก็มาปะกั๋นตี้สนามบินเลย แต่ว่าหื้อโอนเงินนั้นมาก่อน จะได้เอาหื้อก้าธรรมเนียมเปิ้น อย่างอี้ก็มีนะ ปี้น้องต้านผู้ฟัง บางคนกึ๊ดบ่เถิงอะ ว่าจะเอาเงินหมื่นสองหมื่นเนี่ยไปแลกกับเงินแสนเนี่ย เปื้อกึ๊ดทำไม กึ๊ดว่าในยุคปัจจุบันเนี่ยมันบ่มีใผหรอก ปี้น้องต้านผู้ฟัง ตี้เอาสตางค์มาหื้อกั๋นน่ะ อยู่บ่ดายบ่ดายจะเอางัวควายมาหื้อกั๋นเนี่ย มันมี มันมี แค่มันจะเอานั้นมาหื้อ เอานี้มาหื้อ มันก็จุแล้ว เนี่ย เฮาจะไปหูเบาเกิน ก๋านจะจ้วยเหลืออย่างหลายๆ เนี่ย ปี้น้องต้านผู้ฟัง มันต้องดูเหตุดูผลน่ะ ก๋านจะจ้วยอย่างไปเนี่ย ถ้าเฮาจ้วยบ่ถูกตี้ จ้วยบ่ถูกตาง มันอาจทำหื้อเฮาผิดหวัง ในตี้สุดบ่ได้หยังสักอย่าง เหมือนกับบางคนตี้บอกว่า โอ้ เฮาทำบุญขนาด บ่หันได้หยังสักอย่าง เพราะหยัง มันทำบุญบ่ใจ้ตี้มันน่ะ มันเลยบ่ได้อะหยังสักอย่าง จีวิตของคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงายสบายจื้นสู้ หมั่นทำความดี อย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตานก๋านงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ เนี่ย ในโอกาสตี้เฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง แม้แต่เตวบุตรเตวดาเนี่ย ตี้เปิ้นอยู่บนสรวงสวรรค์น่ะ ปี้น้องต้านผู้ฟัง เปิ้นยังใค่เกิดมาเป๋นคนมนุษย์เฮาเนี่ย เปิ้นปรารถนาจะเกิดมาเป๋นคนมนุษย์เฮา เพราะหยัง เพราะคนมนุษย์เฮานั้น มันสามารถสั่งสมความดีงามได้ สามารถบำเพ็ญบุญ ทำบุญ เปื้อเอาไปเชื่อมกับบุญเก่าได้ หมายถึงทำความดีเนี่ย ถ้าทำเพิ่มไป เพิ่มไป เพิ่มไปอะ ต๋ายปั๊มกำได้ไปเกิดในตี้สูงหน้อยหรอก เปิ้นมีความกึ๊ดอย่างอี้ เพราะฉะนั้นในสังคมยุคปัจจุบันเนี่ย ก๋านจะคบใผ จู่ๆ มาปบมาปะกั๋นโดยตี้บ่ฮู้จักกั๋นเนี่ย เฮาก็บ่ฮู้ว่าคนนั้นดีกับคนนั้นฮ้ายกั๋น เฮาก็ต้องตองผ่อก่อน ปี้น้องต้านผู้ฟัง เวลาเฮาคบหยังกับใผเนี่ย ไปนับได้นับเจื้อ ไปนับได้นับ หูเบาลู่ตวยมัน ก็เดี๋ยวมันจักจูงไปในตางบ่ดีลงอย่างใดอะ เฮาต้องมองคนสองแง่ แง่ดีกับแง่บ่ดี คนดีกับคนบ่ดีเนี่ย เฮาผ่อออก ตองจิตใจ๋กั๋นไปก่อน นับเจื้อไปเลย บางคนเจื้อเปิ้นไปเลย โดยเฉพาะปี้น้องจาวพุทธ ปี้น้องศรัทธาอุบาสกอุบาสิกาเนี่ย เปิ้นมีศีลมีธรรมอยู่ในใจ๋ ได้ฮับธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้า เปิ้นจะเป๋นตั๋วของตั๋วเก่า บ่ฮ้ายบ่ดี บ่ต้องไปจุไปหลอก เพราะว่าเปิ้นฮู้หมด เป๋นคนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม บุญฮักษาเนาะ สิ่งดีๆ มาคุ้มครองเนาะ คนเฮาโลกนี้ คนมีคนจ๋นบ่มีสักคนหลีกป๊นไปได้ เกิดแ แก่เจ็บต๋าย วุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีชั่วดีเต้าอั้น เนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย เวลาต๋ายไปบ่ได้หยังสักอย่าง ความดี ความบ่ดี อันเนี้ยจะตวยตั๋วเฮาไป เหมือนกับบาปบุญคุณและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง มันเหมือนเงาติดต๋ามตั๋วเฮา เฮาจะมีรถมีลา มีเงินเป๋นหมื่นเป๋นแสนล้านนะ จะมีสมบัตินักหนาปาป้าน เถิงเวลาเฮาต๋ายเนี่ย บ่ได้สักอย่างนะ ปี้น้องต้านผู้ฟัง แม้แต่ร่องเสื้อผ้าตี้เนื้อตี้ตั๋ว แก้วแหวนเงินคำตี้เขาหื้อ เอาไปเผาไฟหมด เฮาจะได้บุญ บาปบุญคุณโต้ษ กับสิ่งตี้เปิ้นตานหื้อเฮา สิ่งตี้เปิ้นตานหื้อเฮานั้น มันบ่ใจ้ว่าลอยไปเป๋นขันข้าวอย่างอั้นนะ ปี้น้องต้านฟัง อย่างว่าเปิ้นตานสังฆทานนี่เนาะ มันบ่ใจ้ลอยเป๋นสังฆทานไปนะ ปี้น้องต้าน ลองฟังเปิ้นหยาดน้ำหั้นก่ะ เวลาตุ๊เจ้าเปิ้นหื้อปอนนี่ เปิ้นจะบอก อ้าว เจ้าภาพหยาดเน่อ บางตี้ตุ๊เจ้าเปิ้นก็หยาดหื้อเลย เปิ้นจะว่าขอหื้อน้ำหยาดเนี่ยเป๋นพละปัจจัย ก๋ายเป๋นสำเปาเงินสำเปาทอง แก้วแหวนเงินคำ ก๋ายเป๋นข้าวป๋าอาหารเนี่ย ก๋ายเป๋นแผ่นเสื้อแผ่นผ้าเนี่ย ปี้น้องต้านผู้ฟัง บางคนบ่เข้าใจ๋ บ่เข้าใจ๋ แต่บางอย่างมันเป๋นสิ่งตี้ลบหลู่บ่ได้นะ ปี้น้องต้านผู้ฟัง มีอยู่ครั้งนึ่ง มีคนไปตานขันข้าวแต่บ่ได้ใส่บุหรี่ แล้วก็อยู่คนตี้คนตาง ตึงลูกตึงหลานเปิ้นน่ะ คนตี้ต๋าย โอ้ ตกถำวันน่ะมาแล้ว เป๋นหน้าเละเกะกัง ขอไปตานข้าวอีกป้อเต๊อะ เอาบุหรี่ใส่หื้อมันตวย มันขยากบุหรี่ว่ะ โอ้ กูก็ตานแต่วานี่ลอย แล้วได้ใส่บุหรี่ก็ เออ บ่ได้ใส่กำ ลืมไปอะ เออ ไปเข้าฝันหลานป้อ บางอย่างบ่เจื้อก็ลบหลู่บ่ได้นะ ปี้น้องต้านผู้ฟัง แต่ว่าความดีของคนเฮาเนี่ยมันบ่หาย มันบ่หาย แล้วก็มันจะฝังอยู่ในตั๋วเฮาน่ะ ปานเฮาต๋าย ว่าเวลาเฮาต๋ายมันก็ตวยเฮาไปนะ ปี้น้องต้านผู้ฟัง คนใดปากเจ็บละอ่อนบ่หุม ฝูงคนบ่จุม เพราะว่าเขาจังกำอู้ เนี่ย กำอู้คนเฮานี่สำคัญนะ ปี้น้องต้านผู้ฟัง สำคัญ ถ้าเฮาอู้บ่ม่วนนี่นะ แป๋งหน้าจด ห้าวันค่ำ ถ้าไปก๊าไปขายเนี่ย มันตึงบ่ได้ขาย เพราะมันหน้าบ่งาม แล้วอู้ก็บ่ม่วนด้วยกั๋น ตี้จริงคนอู้บ่ม่วนเนี่ย จิตใจ๋เปิ้นงามก็มีนะ ปี้น้องต้านฟัง บางคนนี่อู้ตึงบ่ม่วน ฮุกฮัก ฮุกฮักอะ ฟังตึงบ่เข้าหูสักบึด แต่จิตใจ๋เปิ้นงาม จิตใจ๋เปิ้นงาม มันจะต่างกับคนบางคนตี้อู้ม่วนน่ะ ปี้น้องต้านผู้ฟัง อู้ม่วน โอ้ เรื่องนั้นเรื่องนี้ แต่เฮาลองสังเกตผ่อเต๊อะ มันจะมีอยู่กำใดกำนึ่งตี้มันจะว่าคนอื่น คนตี้ชอบว่าหื้อเปิ้นในตางบ่ดีเนี่ย ปี้น้องต้านฟัง อันนั้นแสดงว่าคนนั้นน่ะเสี้ยนเต๋มตี้มาละ ถ้าคนเปิ้นดีเนี่ย เปิ้นบ่ว่าหยังใผ เปิ้นจะบ่ว่าคนนั้น บ่ว่าคนนี้ ไอ้คนตี้อุปนิสัยสันดานมันหยาบ ใจ๋มันต่ำ มันจะพยายามว่าคนนั้นว่าคนนี้ แล้วยกตั๋วมันขึ้นมาเนี่ย เปิ้นว่าคนบ่ดีนะ มันอู้ม่วน ยามมันเดือดร้อนวุ่นวายในใจ๋ ตุ๊กข์บ่มไปใน มาจ๋าปากต้าน อู้จ๋าม่วนงันยิ่งนักนะ เพราะมันต้องก๋านจะมาขอเปิ้งเฮาเนาะ อู้ม่วน โอ้ พอมันหมดปัญหาแล้ว ก๋ายเฮามันตึงบ่ตั๊ก มันผ่อเฮายังต้องแห้งเหน็บขา ไอ้ง่าว บ่ฮู้เนาะ ธรรมบ่ฮู้จักหลบหน้าหลบต๋า บ่เหมือนเมื่อมาขอเปิ้งเฮาเมื่ออั้น มันมีแต๊น่ะ ปี้น้องต้านผู้ฟัง มันมีแต๊ เนี่ย อันนี้โดนมาละ ตี้อู้ เอามาอู้ได้เนี่ย เพราะว่าเฮาโดนมาหมด หมู่นี้น่ะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นคนฟัง และเฮาเป๋นคนเข้าวัดเข้าวา เป๋นคนหื้อกิ๋นหื้อตานเนี่ย ปี้น้องต้านผู้ฟัง ก็เอามาอู้หื้อกั๋นฮู้ เปื้อจะได้จ๋ำไว้ เผื่อวันใดวันนึ่งมีหยังเกิดขึ้นกับตั๋วเก่า จะบ่ได้หลงกล จะบ่ได้หลงกลเขา เงินทองสิ่งทรัพย์ บ่มีใผปามาแต่ต้อง บาปบุญและกรรม บ่มีใผคนใดจ้วยป้อง ต้องฮับโต้ษด้วยตนเอง บ่นับถือตุ๊พระ หื้อนับผ้าเหลืองตี้เปิ้นหุ้มตุ้ม หรือมีกำนึ่งตี้ว่า บ่นับถือตุ๊พระ หื้อนับผ้าเหลือง บ่นับถือเต๋าเฟือง หื้อนับถือเม็ดข้าว เนี่ย กฐินทานคือสังฆทาน บุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสั ก็ผ่านไปปี้น้องต้านผู้ฟัง ในวันตี้ 26 เน่อ เป๋นวันอาทิตย์พอดี พฤศจิกายน วันเดือนปี๋ประเดี๋ยวนี้มันไว ปี้น้องต้านผู้ฟัง ตันอย่างวันนี้วันตี้ 19 ละ อายุเฮาก็ผ่านไปวันละเนี่ย แล้วก็ตี้วัดร้องอ้อ ปี้น้องต้านผู้ฟัง วันอาทิตย์ตี้ 26 พฤศจิกายนก็จะมีกฐินสายสามัคคี กฐินสามัคคีเนี่ย ร่วมกั๋นด้วยช่วยกั๋น ต้านใดตี้มีความประสงค์จะฮับเป๋นเจ้าภาพน้ำ ถวายพระสงฆ์องค์เจ้า เลี้ยงปี้เลี้ยงน้อง ต้านใดจะเป๋นเจ้าภาพอาหาร โรงทาน เจิญติดต่อได้ตี้ตางวัด ต้นกฐิน ปี้น้องต้านผู้ฟัง เฮาจะมีเหมือนกู้ปี๋นะ เพราะว่าวัดเฮามีมากู้ปี๋ เฮาบ่หื้อมันไหม้กฐินนะ เฮาก็บ่ได้จ๋ำกัดว่าต้นไหน ต้นใดจะต้องมีปัจจัยต้องอั้นต้องอี้ ต๋ามก๋ำลังของใผของมัน ปี้น้องต้านผู้ฟัง ก็มาปะมาปบร่วมทำบุญตอดกฐินตวยกั๋น ในวันตี้ 26 เป๋นวันอาทิตย์พอดี มาปะกั๋นตี้วัดร้องอ้อ ต้านก็ติดต่อได้เน่อ ตี้ตางวัด ติดต่อได้ ปัจจัยก็จะเอามา ส่วนนึ่งก็จะเอาปิดทองพระพุทธรูปปางชนะมารตี้หอระฆังอะ องค์ประดิษฐานตี้หอระฆัง แถมส่วนนึ่งก็จะเอาเดินไฟใหม่ เดินไฟ เดินเปลี่ยนระบบไฟอะ ปี้น้องต้านผู้ฟัง ในอุโบสถ และก็หอฉัน ถ้ามันยังมีปอเหลืออยู่ก็จะติดกล้องวงจรปิดรอบวัด ในยุคปัจจุบันมันบ่ใจ้เหมือนก่อนลูก ปี้น้องต้านผู้ฟัง สมัยก่อนใผตึงบ่ใจ้มาลูกนะ มันก็จะมีก้าจาวบ้านเฮาอั้นน่ะ แต่ แต่ในยุคปัจจุบันเนี่ย โอ้ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าสังคมผสม คนทุกภาษา หลายๆ ประเทศ หลายๆ บ้าน หลายๆ จองมาอยู่รวมกั๋น แล้วเฮาบ่ฮู้จักใจ๋ใผเนาะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นกล้องวงจรเนี่ยมีความจ๋ำเป๋นตี้ต้องติด เวลาใผไปใผมาเนี่ยมันหันนะ มาดีมาฮ้าย เวลามีหยังขึ้นมามันหัน จากภาพตี้กล้องวงจรปิดเนี่ย ก็เจิญร่วมจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ประสานเอิ้นบอกต่อๆ กั๋นไปตวย จิตใจ๋คนมนุษย์ยากสุดหยั่งเถิง จับใส่ซ้ำเตื้อเฮาผ่อตังนอก มันเป๋นคนซึ่งตึง โอ้ บาดอันนี้ไทยซึ่งตึงนี่นะ แต๊ๆ ในอกในใจ๋เปิ้นน่ะ โอ้ย ปี้น้องต้านผู้ฟัง มาฮ้ายบ่ดีใผตึงเทียบเต้ามันบ่ได้ จับใส่ซ้ำคนเฮาผ่อตังนอกสดใสท่าทางดีขนาด แต่ตังในมันจื้นจ้อย ต้องหมั่นแยงกอยผ่อมันโผกพ่นพิษ เปิ้นฮ้องว่าใสนอก แต่บ่สดใน บางคนเฮาผ่อซึ่งตึงอะ แต่ว่าในใจ๋มันดีอะ ถ้าใผคบมันได้เนี่ย เป๋นมิตร จีวิตจักได้ก๋ำไร ตังในนอกมืดมิด ใก้ชิดกับใผปาหื้อเป๋นภัย ต้าวหงายล้มคว่ำเนี่ย จับใส่คนตี้มันบ่เข้าท่า ลักษณะของคนตี้บ่เข้าท่าเนี่ย มันกั๋วเปิ้นร่ำ กั๋วเปิ้นเหลือ กั๋วเปิ้นได้ดี มันมีหั้นหมด ปี้น้องต้านผู้ฟัง อันใดบ่ฮู้ หื้อเหลียวอู้จะถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดนันไป ป้นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาราวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชาปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นซอกซ้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตาง บ่ดีเน่อเจ้า อย่านั่งทับคน เน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าได้ไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าก้ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึ๊ดโถม ตางเก่าฮ่อมเดิม ห้ามเยียะเน่อหน่าย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาญ ซานกวยป้อก๊า อย่าต้าขี้เหล้าเมายา ข้าจักไขจ๋าบอกจี้ อย่าย้ายคันนา อย่าต้าตุ๊เจ้า จะไปเล่าขวัญปู่จ๋ารย์ อย่าไปพานกับคนเฒ่า อย่าเมาแม่มารไส้ต้อง อย่าไปจกฮูจุ่มปวกบวกร้อง ปี้น้องเจ้าจักกังวล เป๋นคนหลายจื้อ อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จั้งตุ๊กใจ๋ จักโศกเศร้าไปลูน อย่าไปแยงเงาบ่อน้ำ อย่าใก้หมาดุ อย่าจุหื้อเปิ้นจ๊ำ อย่าล่วงล้ำข้ามดินแดน อย่าจิฮางต่อ อย่าล่อฮางแตน อย่าด่าลูกแฮงเวลากิ๋นเหล้า อย่าจุต๋นบุญ ปายลุนจั้งเศร้า อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวัน เน่อตั๋วลูกเต้า เนี่ย อันนี้เป๋นกำสอนตี้เปิ้นสอนไว้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นแม่ข่ายหรือว่าสถานีหลัก ปี้น้องต้านผู้ฟัง ตี้ลิงก์เอารายก๋านต่างๆ เนี่ย ปี้น้องต้านผู้ฟังมาออกอากาศ และยังส่งสัญญาณไปหื้อต๋ามหลายสถานีนำเผยแผ่ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นของปี้น้องคนฟังทุกคนทุกท่าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงต๋ามก๋ำลังเน่อ ปี้น้องต้านผู้ฟัง นักน้อยบ่ว่ากั๋น สตางค์ตี้เฮาเป๋นเศษเป๋นเหลือ ปี้น้องต้านผู้ฟัง อย่างวันเนี้ย โอ้ มีสตางค์ในกระเป๋านี่ 6-7 บาท จ่อมกระเป๋าไว้ เอาจ่อมแก้วไว้ จ่อมไว้ในขัน ถ้ามันได้นักปอจะไปบริจาคแล้วบอกกั๋น ยงขึ้นเหนือหัว ปี้น้องต้านผู้ฟัง ตั้งจิตอธิษฐาน แม่ขอถวายปัจจัยเนี่ยไปทะนุบำรุงสถานีเน่อ ด้วยจิตตี้เฮาอธิษฐานน่ะ ปี้น้องต้านผู้ฟัง พอเฮาทำไปแล้วมันจะสำลิดผล เมื่อก้าเฮากิ๋นตานหยาดน้ำอะหยังตังหลายเหล่าเนี้ย ผลมันเกิด แต่เฮาต้องทำด้วยใจ๋เฮาเน่อ ปี้น้องต้านผู้ฟังนะ อันใดก็จ้าง ถ้าเฮาตั้งใจ๋ทำ มีความตั้งใจ๋ ด้วยความบริสุทธิ์ใจ๋ของตั๋ว บังเกิดผล บังเกิดผล จักได้อยู่เย็นเป๋นสุข มั่งมูลตุ้นเต้าด้วยเข้าของสมบัติ มีลูกมีหลาน ลูกเต้าก็อยู่ถ้อยฟังกำนะ กิ๋นได้นอนหลับบ่ฝันฮ้าย อันเนี้ยก็เอามาเล่ามาอู้สู่กั๋นฟัง จ้วยกั๋น คนละเล็กละน้อยต๋ามก๋ำลังของใผของมัน ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง กะเดี่ยวดักปิ้ง แล้วอย่ามาเดือด เออ เถิงมีอกมีใจ๋หยัง อี่แม่เขาก็มีแต่ตะเอี้ยนะอี่ลูก วิทยุเนี่ย เดี๋ยวนี้ไหลหาไหนก็ได้อย่างใดน่ะ นี่เนาะ บ่ได้มันจะดี บ่ได้มันจะฟังได้บ่ หันวิทยุก็บ่ได้ใค่กำขว้าง เอ้เนาะ เกิดมาเป๋นคน เกิดมาต้องเป๋นคนดี อยู่ใต้ร่มฟ้าโลกหล้าโลกีย์ ขอเป๋นคนดี เอาดีหื้อได้ เกิดเป๋นคนดีหื้อดีเลิศล้น กึ๊ดหื้อถูกถ้วนไว้ในหัวใจ๋ เป๋นคนดีแต๊ จีวิตสดใส เป๋นผลก๋ำไรสืบไว้ปายหน้า ตี้ประจ๋ำตั๋วนั้นก็คือศีลห้า มีศรัทธามาคบ เฮาเป๋นคนดี เปิ้นก็เคารพนับถือได้ตั๋วเฮา เป๋นคนดีแต๊ จักมีเปื้อนแก้เหงา คอยจ้วยเหลือเฮาเมื่อตกต่ำใต้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มีคนอุ้มจูจ้วยก๊ำ เป๋นคนดีไป น้ำใจ๋เลิศล้ำ มีเมตต๋าด้วยกรุณา เป๋นคนดีแล้ว มีมุทิตา มีกรุณา มาบังห่อหุ้ม เมื่อเป๋นคนดีฮักษาตั๋วกุ้ม บ่มีใผตุ้มขว้างละ เป๋นคนดีมีอาชีวะ บ่ผิดแผกได้กองธรรม คือศีลห้าข้อนั้น ต้องเป๋นประจ๋ำ มีอาชีพทำต๋ามกั๋นไปด้วย เฮาเป๋นคนดีบ่มีแส้งส้วย มีคนต๋ามไปผูกมิตร เฮาเป๋นคนดีตึงบ่ผิด ใผหันก็ต้องอินดู เป๋นคนดีแต๊ มันตึงบ่มีศัตรู๋ ฟ้าก็อุ้มชูดูแลผลได้ เฮาเป๋นคนดี หมั่นสากราบไหว้ อยู่สุขสบายเลิศล้ำ เป๋นคนดีไปใจ๋ใสเหมือนน้ำ ซ้ำสะอาดด้วยก๋ายา เพราะความดีนั้น เตื้อมตุ้มฮักษา มีเตวดาฮักษาตั๋วเจ้า เป๋นคนดีเน่อ บ่มีโศกเศร้า ใสเหมือนดวงดาวอยู่ฟ้า เพราะเฮามีบุญบ่ตกต่ำจ๊า หมั่นสากราบไหว้หาคุณ คุณป้อแม่นั้นจะได้หายสูญ หื้อหมั่นทำบุญกิ๋นตานไปหน้า จักขอสุมาป้อลุงแม่ป้าตี้ได้เขียนมากล่าวจี๊ อันเนี้ยกลอนบทเนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นของแม่วิสัย บ้านพระนอนแม่โป่ง ได้ข่าวว่าเปิ้นเสียชีวิตแล้วก็ยังได้ บ่ได้สอบถามใผ แต่ในช่วงนั้นน่ะ มันถ้าจะเป๋นช่วงโควิดตวย แล้วก็ประกอบกับป้อหลวงถ้าจะอยู่กรุงเทพฯ ช่วงตี้เปิ้นแต่งตั้งหื้อเป๋นรองประธาน ศูนย์ประสานงานกองทุนแม่กรมดินแห่งชาติน่ะ เปิ้นมีสำนักงานอยู่ตี้กรุงเทพฯ แล้วก็มีประชุมบ่อยตวยช่วงนั้น ก็เลยอยู่กรุงเทพฯ ได้เป๋น ถ้าไปทีก็เป๋นอาทิตย์อาทิตย์ บ่ล้ำได้ปิ๊กมาบ้าน ก็เลยมีโอกาสได้ไปร่วม แล้วก็บ่แน่ใจ๋ว่ามันเป๋นข่าวอู้ต๋ามกั๋นมาบ่ได้ ก็ยังได้ อันนี้อันบ่แน่ใจ๋เตื้อ อันคนเฮาเกิดมาย่อมลาพรากปัด บ่ป๊นตางต๋ายเหมือนกั๋นกู้คน เกิดเป๋นมนุษย์ใผบ่ได้ล่องหน เกิดมาเป๋นคนลอกคราบบ่ได้ จากำสุดสัตว์ตั๋วอยู่ลุ่มใต้ จ๊างม้างัวควายก็แล้ว เป็ดไก่หมูหมาจีวาบ่าแก้ว ก็อยู่บ่ได้สักอัน เมื่อเกิดมาแล้วก็ต๋ายเหมือนกั๋น อายุใผมันสังขารหมิ่นสั้น อันนี้กำอี่ปู่สอนหลานเนาะ แล้วก็ต๋ำนานปู่ย่าต๋ายายเปิ้นเล่าไว้ ปี้น้องต้านผู้ฟัง เปิ้นว่า ต่อไปในเบื้องหน้าเนี่ย วัดจะหมอง มองจะห่าง หนตางจะเลี่ยน โฮงเฮียนจะดี คนตี้บ่มีจักได้กิ๋นข้าว คนเฒ่าจักได้ใส่เขี้ยวขาว แม่ฮ้างนางสาวจักได้นุ่งติ้ว ป่าเฮ้วจักเหมือนปอย ดอยหรือภูเขาจักล้าน คนขี้คร้านจักได้กิ๋นดี คนบ่ใค่นอนเสื่อสาด ตูบกาดจักเต๋มบ้านเต๋มเมือง น้ำเหมืองจักเหือดแห้ง งัวควายบ่แพร่หลาย คนเฒ่าคนแก่บ่มีใผแอ่วหา ปูปลาจักหนีเหียน้ำ คนจะเอาน้ำตกและถ้ำเป๋นตี้แอ่วตี้จุม คนจักจุมนุมกั๋นเป๋นกลุ่มเป๋นก้อน บ้านเมืองจักเดือดฮ้อน สอนละอ่อนบ่ใค่ฟังกำ คนใจ๋ดำจะมีทั่ว คนจะเป๋นเหมือนผี เป๋นเหมือนเปรต ข้าวบ่มีต๋ำ ถนนหนตางบ่มีใผเตียว คนจักเหาะซานมา แล้วก็ เหาะซานมาบนดิน น้ำบ่อจะออกบนเฮือน เครือเขาจะลอยบนอากาศ คนตังหลายจะหูติ๊บต๋าติ๊บ คนจะดำดินบินได้บ่ ปี้น้องต้านผู้ฟังในเบื้องหน้า อันเนี้ยมันเกิดขึ้นหมดแล้ว ปี้น้องต้านผู้ฟัง มันมีละ เถิงวันเนี้ย วัดหมอ บางทีเฮาผ่อวัดนั่นน่ะ งาม มีทุกอย่าง มีตุ๊เจ้าต๋นเดียว ขะโยมมีสักคน เนี่ยวัดจะหมองก็มีละ ปรากฏขึ้นละ มองจะห่าง ละอ่อนนี่บ่ฮู้จักมองอะ ปี้น้องต้านผู้ฟัง หนตางจะเลี่ยน โฮงเฮียนจะดี สมัยตะก่อนนี่ วันพระวันศีล ในเทศกาลพรรษาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าวันดาเนี่ย สมมุติวันนี้ 7 ค่ำกา วันนี้ 14 ค่ำกานะ จะได้ยินเสียงก้องเสียงก๋องดังมาจากตางวัดหรอก ตึงมงตึงสงเนี่ย ก๋องปู๋จาเนี่ย เวทีแล้วต้ม ต้ม ต้มเนี่ย หมาจะเห่าฮับกั๋นเป๋นทอด ทอด ทอด ตั้งแต่บ้านเหนือสุดบ้านใต้เนี่ย ปี้น้องต้านผู้ฟัง แต่เดี๋ยวนี้บ่มีละ ฟังตี้ไหนก็บ่ล่ำได้ยินละ ปี้น้องต้านผู้ฟัง หลายๆ วัด บ่มีตี๋กั๋นละ บ่มีก๋านงานใหญ่แต๊ๆ เนี่ย บ่ใค่มีละ ตี๋ก๋องกั๋นนี่นะ ตี๋ก๋องตี๋ระฆังนี่นะ สมัยก่อนนี่อยู่ไหนก็บ่ถ้าฟังอะ อยู่ก๋างต้งก๋างนา อยู่ต๋ามบ้านต๋ามจอง บ้านเหนือบ้านใต้ได้ยินหมด แล้วมาในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง หลายๆ วัดเปิ้นก็ใค่มีอยู่ฮักษาไว้ ตี๋บ่ได้หำเมาะ ศรัทธาเดือด ละอ่อนหลับ ละอ่อนหลับ ละอ่อนนอน ตี๋บ่ล้ำบ่เหลือ เปิ้นเตศน์ธรรมเข้าเครื่องบ่ได้ เดือด คนแต่ก่อนนี่เปิ้นอยู่ก๋างต้งก๋างนา เปิ้นบ่ได้ไปวัด ก็ได้ยินตางวัดตี๋ระฆังก็ส่งสัญญาณก้องก็ ได้ยินเสียงเปิ้นเตศน์ธรรมนะ เมายกมือไหว้เนาะ อายุ วัณโณ สุขัง พลัง ยกมือไหว้สาธุ คนสมัยก่อน คนสมัยบ่าเดี่ยวตี๋ระฆังก็ตึงบ่ได้ละ ปี้น้องต้านผู้ฟัง โอ้ ไปตี๋มันหยังปันล้ำปันเหลือวะ เดือดร้อน ละอ่อนหลับ เปิ้นฮ้องว่าสังคมผสม เปิ้นสูดศพบ่ได้ยังเดือดร้อนอะ ได้หลับดีนอนดีวะ ก็มันเป๋นฮีตฮอยประเพณี ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นเจ้าบ้านน่ะ ไปทำตั๋วเป๋นคนอื่นน่ะ บ่ใจ้ลูกต่างประเทศมาอยู่โลกนะ ก็อยู่บ้านตั๋วเก่าอะ วัดก็วัดบ้านตั๋ว ถ้าเป๋นว่าลูกตี้อื่นตี้ไก๋มาอยู่ทีหลังเนี่ย หรือว่าเปิ้นสร้างวัดขึ้นทีหลังเนี่ย อันนั้นโวยวายนี่เฮาบ่ปะ เพราะบ้านมันอยู่หั้น แล้วเฮาไปสร้างวัด สร้างหอระฆัง มีเครื่องขยายเสียง เวลาเฮาเตศน์ธรรมเตศน์หยัง สูตรโยกของฮ้องใจ๊เครื่องเสียง แต่นี่ตั๋วก็อยู่หั้นกับหั้นน่ะ ปี้น้องต้านผู้ฟัง หลายบ้านหลายจองเดือดร้อนอยู่ มีหลายวัด ตี้เปิ้นแจ้งน่ะ ว่า โอ้ ตางวัดลำบากใจ๋ ตี๋ระฆังก็บ่ได้ ว่าวัดบ้านข้าเจ้าตี 5 ตี๋ระฆังแล้ว 6 โมง 7 โมงก็ตี๋ระฆัง เตื้อ 11 โมงละอ่อนก่ำลังหลับตี๋ระฆังเนี่ย ก็ตั๋วไปอยู่ใก้วัดอะ ปี้น้องต้านผู้ฟัง ตั๋วไปอยู่ใก้วัด วัดเปิ้นตึงทำอย่างอี้มาสมัยไหนมาละ มาในยุคปัจจุบันเนี่ย เลยบ่ใค่มี เลยบ่ใค่ได้ยินเสียงก้องเสียงก๋อง เวลาเปิ้นสูตรโยกโขฮ้อง หน้าตี้เฮาจะได้อะหยังตี้เป๋นสิริมงคลเข้าบ้านเข้าจองบ่ได้ ไปเดือดหื้อเปิ้นเหีย กลับได้บาป กลับได้บาป คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ หรือโบราณคนบ่าเก่าเปิ้นจะว่า เวลาต๋ายไปเนี่ย ยมบาลจะฮ้องไปวัดหัว ฮ้องไปตบปาก ก็เปิ้นต้องเยียะปฏิบัติกั๋นมาอั้นน่ะ แตนตี้ได้บุญกลับได้บาป เป๋นบาป ต๋ายก็บ่ได้ไปเสวยสุข จะเป๋นเปรตเป๋นผีอะ ปี้น้องต้านผู้ฟัง คือ แล้วธรรมะอันนึ่งอะ ปี้น้องต้านผู้ฟัง ตี้ว่า ข้าวมีต๋ำเนี่ย มันไปมีต๋ำจะได บ่ได้ว่า มันใจ๊รถตัด มันใจ๊คนไปเกี่ยวเนาะ ตะลางยังบ่ใค่มีละ ข้าวหลาวยังบ่ใค่มีละ ละอ่อนยังบ่ฮู้จักละ ข้าวหลาวเป๋นจะได ตะลางเป๋นจะได มีก๋านพัฒนาไปหมด คนจักเหาะซานมาบนดินเนี่ย ขี่รถเครื่อง เอาเหาะเข้ามันตึงมีใผเตียวละ มีก็เหาะมาซานมาหมด น้ำบ่อจักออกบนเฮือน ในสมัยก่อนเนี่ย เฮายังกึ๊ดนะ เอ๊ะ กึ๊ดบ่เถิงนะ ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่เปิ้นว่า สูหลวงพ่อเต๊อะ หำน้อยเนี่ยบ่ได้เตียวน้ำละ น้ำบ่อเนี่ยจะออกบนเฮือนปู้นเนี่ย โอ้ มันขนาดนั้นเลยกั๋นนั่น มาปัจจุบันมันมีแต๊ ปี้น้องต้านผู้ฟัง จะแป๋งตึกสักกี่จั๊น มีบ้านสักกี่จั๊น ต่อก๊อกประปาขึ้น ไปออกบนบ้านบ่ มีแต๊เลย เกิดขึ้นมาละ คนจะลอยบนอวกาศ ก็เครื่องบินลง ดาวอังคาร ดาวนั่น ดาวนี่ ประเดี๋ยวนี้เปิ้นไปสำรวจบนดวงดาว ในต่างประเทศ ปี้น้องต้านฟังข่าว ลองติดต๋ามข่าวก็เต๊อะ เปิ้นมีทัวร์ท่องเที่ยวไปในอวกาศนะ ปี้น้องต้านฟัง ไปบนดาวเคราะห์ ดาวอังคาร ดาวนั่นดาวนี่ ไปแอ่วบนโลกพระจันทร์เนี่ย ปี้น้องต้านฟังนะ โอ้ ได้ฟังข่าวแล้วน่าตื่นเต้นแล้วก็น่าตกใจ๋ว่า โอ้ โลกมนุษย์เฮาเนี่ย มันพัฒนาไปเถิงขนาดนี้ ถ้าใผใค่ไปแอ่วบนโลกพระจันทร์เนี่ย ดาวนั่นดาวนี่เปิ้นว่าไปหมดในหั้นน่ะ ก้าตั๋วไปเนี่ย เต้าใดล้านปู้นน่ะ หลายล้านน่ะ ปี้น้องต้านผู้ฟัง ไปเที่ยวบนอวกาศ ก่อนตี้ปาคนไปแอ่วไปเที่ยวท่องเที่ยวบนอวกาศ เปิ้นจะไปสำรวจผ่อก่อน ว่าดาวดวงไหนตี้คนมนุษย์เฮาสามารถไปสัมผัสอยู่ได้นะ ก็จะปาไป เนี่ย มันเกิดขึ้นแล้ว หูติ๊บต๋าติ๊บก็มีแล้ว เถิงวันเนี่ย ปี้น้องต้านผู้ฟัง อยู่ตี้ไหนตี้ไหนก็อู้กั๋นได้หมดอะ ต๋าติ๊บหันหน้าหันต๋ากั๋นหมด สมัยแต่ก่อนนี่เฮายังเถียงคนเฒ่าคนแก่ มันเป๋นไปได้อย่างใดนะ มาเถิงวันเนี่ยมันมีหมด ปี้น้องต้านผู้ฟัง กำตี้เปิ้นว่าเนี่ย มีหมด โฮงเฮียนจะดี ปี้น้องต้านผู้ฟังลองกึ๊ดใจ๋ผ่อเต๊อะ ก้องก๋อง อะหยังอะหยังสะป๊ะสะเป๊ะเนี่ย ประเดี๋ยวนี้เฮาบ่ค่อยได้ยินตางวัดตี๋ละ ตึงนงตึงสอง ปุ้นไปโฮงเฮียนนะ โฮงเฮียนเปิ้นจะมีก๋านสอน ตี๋ก๋อง ตี๋ก้องน่ะ ตี๋ก๋องสะบัดใจ๋เอย อันนั้นอันนี้ มีในโฮงเฮียนหมด เนี่ย เถิงว่าโฮงเฮียนจะดี คนบ่มีจักได้กิ๋นข้าว คนบ่เยียะไฮ่ไถนาเนี่ย ปี้น้องต้านผู้ฟัง บางคนนาปั้นบ่มีอะ ข้าวดอ ข้าวก๋ำผายมันยังบ่กิ๋นนะ เดือด โอ้ย ข้าวเม็ดใหญ่เม็ดปุ้ม นึ่ง เวยก็แข็ง ต้องมาไว้ตั้งแต่มะแลงละ ปุ้มเจ๊าก็เถิงนึ่ง ถ้ามาด่วนบ่ได้กิ๋น เนี่ย คนบ่ได้เยียะนากิ๋นข้าวดีนะ กิ๋นข้าวอย่างดีปุ้น กข 6 อย่างปุ้น ข้าวงาม เปิ้นกิ๋น ข้าวก๋ำผายนี่ใผบ่กิ๋นนะ คนบ่ได้เยียะไฮ่เยียะนาจะได้กิ๋นข้าว คนเฒ่าจะใส่เขี้ยวขาว มันต้องลู่หล่อนไปนะ ปี้น้องต้านผู้ฟัง เขี้ยวเนี่ย ถ้ามันคอน มันเจ็บ มันปวด เฮาไปหล่อน 3 วันดี 4 วันฮ้าย ยิ่งกิ๋นน้ำเย็นตึงบ่ได้กำแล้ว ถ้าเฮาไปถอนมันออก กิ๋นอะหยังก็ยาก กำเดียวก็เหงือกบวม กำเดียวก็ปวดเขี้ยว กำเดียวมันเมื่อยตวยนะ ปี้น้องต้านฟังธรรม ปวดเข้า ปวดเข้า ในตี้สุดก็ไปถอน ถอนขว้าง แล้วไปซื้อเขี้ยวใหม่มาใส่ เขี้ยวขาวเนี่ย แม่ฮ้างนางสาวจักนุ่งติ้ว สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง แม่ย่าแม่ญิงจะนุ่งผ้าถุงลง ผ้าสะโลง ผ้าซิ่นเนี่ย มี แม่ญิงจะมานุ่งติ้ว จะมีก็คนตังในเมืองอะ ในตี้เจริญเจริญอะ บรรดาอาซิ่มอาซ้อปู้น เปิ้นนุ่งติ้ว บ้านนอกนี่บ่ล้ำได้นุ่ง ปื้นบ้านเนี่ย จะนุ่งซิ่นนุ่งผ้าถุงกั๋นหมด ใผคนใดคนนึ่งลองนุ่งติ้วแดง หาว่าคนเฒ่าสลิด ก็ลองไปผ่อในเมืองอะ แถวประตู๋ท่าแปเอย แถวตี้สวนสุขภาพ สวนสาธารณะหลายๆ ตี้ อาซิ่มอาซ้อเปิ้นออกก๋ำลัง ใส่สีหยังมีหั้นหมด ต๋ามบ้านเฮาคนเฒ่า อายุ 60-70 ลองไปนุ่งติ้วแดงเสื้อแดงผ่อก็เปิ้นว่าเฮาสลิด คนเฒ่าสลิด ใส่ติ้วแดงเหียงว่าเนาะ แถมกำนึ่ง ปลายเหี้ยวจะเหมือนปอย ปี้น้องต้านผู้ฟัง ลองไปสังเกตปลายเหี้ยวบ่าเดี่ยวกับปลายเหี้ยวสมัยก่อน แต่ก่อนมันเป๋นป่าแต๊ๆ หรอก ถ้าก๋ายไปมันตึงฮู้สึกว่า โอ้ วิเวกวังเวง ดูบรรยากาศมันบ่สดชื่น สมัยนี้ปี้น้องต้านผู้ฟัง ปลายเหี้ยวงาม เพราะเปิ้นไปเผี้ยวไปแป๋งอยู่ตลอด มีก๋านทะนุบำรุงฮักษา มีว่าเงินก้อนก๋างปลายเหี้ยวปู้น ปลายเหี้ยวงาม เวลามีก๋านมีงานสมัยก่อนนี่มันม่วน ปี๋ไหนก็คนจะต๋ายอะ คนสองคน แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ตะกี้ฟังข่าวต๋อนค่ำ ช่องอะหยัง ไทยรัฐทีวีกะ มีคนต๋ายติดต่อกั๋นสามศพสี่ศพอะ เป๋นประวัติเนาะ บ่เกยมีนะ วัดเปิ้นงาม เมรุเปิ้นงาม ปลายเหี้ยวเปิ้นงาม โอ้ เวลามีคนต๋าย คนก็เกือกไปกั๋นแต๊เน่อ เต๋มเต๋มหั้น ก็เลยเหมือนปอย เปิ้นฮ้อง ปอยนี่เปิ้นจะฮ้องศพครูบาสังฆะเนาะ ปอยล้อ ก็คือไปลากศพตุ๊เจ้า อันเนี้ยมีเกิดขึ้นหมดละ ปี้น้องต้านผู้ฟัง มีเกิดขึ้นแล้ว เถิงวันเนี้ย ภูเขาจักโล้น ภูเขาจักโล้น คนขี้เกียจคร้านจะได้กิ๋นดี ก็มันไปตี้ไหน มันนอนกิ๋นอยู่กิ๋นติ๊กๆ เซาะหามากิ๋นได้มา มันก็ย่างกิ๋นเนี่ย กิ๋นเสี้ยงแล้วมันก็เซาะหามาแถม ตูบกาดจักเต๋มบ้านเต๋มเมือง เนี่ยมันก็เลยทำหื้อบ้านหลายบ้านอะ บ่มีเต๋าไฟ บ้านบ่มีเต๋าไฟ น้ำเหมืองจักเหียดแห้ง งัวควายบ่แพร่หลาย คนเฒ่าคนแก่บ่มีใผแอ่วหา ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ใผตึงมีเวลาไปแอ่วหาใผ แต๊ๆ เลย ปี้น้องต้านผู้ฟัง วันเวลามันโวย แล้วก็โวยแต๊ๆ เลย เมื่อบ่ากี้ 2 วันมาเนี่ย ได้มีโอกาสได้ไปร่วมทำบุญกับบ้านของปี้น้อง ดูมันอยู่สองตี้เนาะ ผู้เป๋นศรีภรรยา อยู่เวียงแหงปู้น ผู้เป๋นสามี มีญาติปี้น้องป้อแม่อยู่ตางละปูนนี่ เปิ้นมารวมกั๋นตึงเวียงแหง ตึงตางเหนือตางใต้อะ มารวมกั๋น คนนักขนาดนั้น มาได้มีโอกาสไปร่วมเปิ้น เปิ้นก็อู้กั๋นอย่างเฮาว่าบ่าเดี่ยวเนี่ย ว่าในยุคปัจจุบันเนี่ยมันเหมือนกับกำโบราณ หรือว่ากำต๋ำนานคนเฒ่าบ่าเก่าเปิ้นว่าไว้ คนสมัยตะก่อนนี่เปิ้นกึ๊ดก๋านไก๋แล้วเปิ้นฮู้ตวย ปี้น้องต้านฟัง อู้หยังมามันแม่นหมดอะ บางตี้บางแห่งบ้านฮั้วอยู่ติดกั๋น บ่ฮู้จักกั๋นนะ ปี้น้องต้านผู้ฟัง มันมีขึ้นแล้วในสังคมตึงวันเนี่ย ใผเจ็บใผเป๋นอะหยังไหน บ่มีเวลาไปแอ่วหากั๋น อยู่ปอใผปอมัน ยกตั๋วอย่างเอาตั๋วเฮาคนตี้อู้เนี่ย เอา วันๆ เนี่ยเวลามี แต่บ่ว่าง อยู่ในห้องเนี่ย นอกจากบางเวลาบางเตื้อบางทีก็ไปนั่งตางนอกผ่อต้นไม้ต้นตอกอยู่สักแป๊บนึ่งก็เข้ามาในห้องอย่างเก่าเลยอะ ต้องทำนั้นทำนี้อะ ปี้น้องต้านผู้ฟัง เพราะเวลามันจ๋ำกัด เวลามันน้อยตวย 24 ชั่วโมงเหมือนกั๋นนะ แต่ว่ามันโวยอะ เนี่ย ตี้ 2-3 วันเนี่ย ตี้ได้ไปร่วมเปิ้น เฮาไปหันคนผู้สูงวัยอะ อายุ คนนึ่ง 73 คนนึ่งบ่ฮู้ 92 เนี่ย โอ้ เปิ้นเก๋ง หน้าต๋าเปิ้นยังหนุ่มอยู่เลย เขี้ยวเต็มปาก โอ้ อายุเปิ้นยืน บุญเปิ้นก็นัก เพราะอะหยัง ปี๋เดือนวันมันโวยอะ ปี้น้องต้านผู้ฟัง อายุคนเฮาเลยยืนยาวอะ นะ เปิงละอ่อนมันว่าอายุบ่สำคัญเนี่ย มันเป๋นเพียงตั๋วเลข เขาจั่งว่ากั๋นนะ คนจะเอาน้ำตกและถ้ำเป๋นตี้แอ่วตี้จุม คนจักจุมนุมกั๋นเป๋นกลุ่มเป๋นก้อน บ้านเมืองจักเดือดฮ้อน เพราะละอ่อน หรือว่าคนตังหลายตี้ฮู้แล้วบ่ฟังกำใผ อันนี้มันมีนะ ปี้น้องต้านผู้ฟัง ในสมัยก่อนคนเฮาบ่ใจ้ฮู้หยังนักล้ำเหลือโลก อะหยังมาห้ามนี่ เออ เอาเปิ้นว่าเต๊อะ ถ้าเปิ้นตังหลายว่าดีก็ดีนะ แต่คนบ่าเดี่ยวมันฮู้ตันกั๋นหมดอะ ปี้น้องต้านผู้ฟัง สามารถกึ๊ดไปตังหน้า ไม่ต้องเป๋นอั้นเป๋นอี้อะ ปี้น้องต้านผู้ฟัง มันก็เลยบ่ลงรอยกั๋น เออ มันเดือดร้อนได้อะ นานาจิตตังอะ แต่ละคนเฮาบ่ได้ว่าหยังหื้อใผอะ เป๋นน้ำเต็มแก้วหมด เถิงกล้าอู้ได้เต็มปากว่าคนเฮาตึงหมดตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เฮาทุกคนเป๋นคนตี้มีภูมิปัญญาเหมือนกั๋นทุกคน ฮ้องว่าเป๋นปราชญ์จาวบ้าน มีความฮู้จากประสบก๋ารณ์ของตั๋วเก่า จากก๋านตี้ได้เฮียนฮู้ ตั้งแต่ในอดีตมาจ๋นเถิงปัจจุบัน ก็เลยจื้อว่าเป๋นครู เป๋นปราชญ์ เป๋นผู้ฮู้ คนนึ่ง เป๋นด็อกเตอร์เลยเต๊อะ ถ้าอายุนักไปนักไปน่ะ สามารถนำเอาประสบก๋ารณ์ตั๋วเอง ตี้มันเกิดขึ้นกับจีวิตของตั๋วเก่า ตี้ได้เฮียนได้ฮู้ได้หัน มาถ่ายทอด เนี่ยเป๋นสิ่งตี้เปิ้นก่ำลังค้นหา ปี้น้องต้านผู้ฟัง เปิ้นก่ำลังปากั๋นค้นหา ค้นหาเนี่ยหยังอะ เปื้อจะเอามาเป๋นแบบ ปี้น้องต้านผู้ฟัง เนี่ย ช่วงระยะบ่าเดี่ยวเนี่ย เปิ้นก่ำลังดำเนินก๋านค้นหาและวางแนวทาง ในก๋านส่งเสริมวัฒนธรรมและภูมิปัญญาปื้นบ้าน ท้องถิ่นท้องตี้ ขนบธรรมเนียมประเพณีและศิลปะวัฒนธรรมของไทยเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถือว่าเป๋นสมบัติตี้ล้ำค่าทางด้านวัฒนธรรม และยังผสมผสาน หรือมีความสัมพันธ์กับความเจื้อ เปิ้นฮ้องว่าเป๋นค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสมัครสมานสามัคคี หื้อเกิดขึ้นในสังคมชุมชน ต่อมาก็มีภูมิปัญญาปื้นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรม เริ่มมีความเข้าใจ๋ และนำปฏิบัติกั๋นสืบต๋ามมา ปี้น้องต้านฟังมาจ๋นเถิงหมู่เฮาตังหลายเถิงวันเนี้ยนะ ขณะนี้ได้ชั่วโมงป๋ายแล้วเนาะ ปี้น้องต้านฟัง กำเดียวจะขออนุญาตพักแหมกำนึ่ง ฮู้สึกว่าจะเป๋นหวัดตวยนั้นน่ะ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ ต๋ามโครงก๋านของหลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ และก็สำนักงานพัฒนาชุมชนอำเภอเมืองเจียงใหม่ ได้ขยายโครงก๋านนี้ ถวายเจ้าคณะอำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อเจ้าคุณเจ้าคณะอำเภอเมืองเจียงใหม่ก็ได้นำเมล็ดพันธุ์ผักอย่างต่างๆ เนี่ย มอบถวายหื้อเจ้าคณะตำบล พระสังฆาธิการ วัดต่างๆ ในเขตของอำเภอเมืองเจียงใหม่นี่ 100 กว่าวัด รวมเถิงเจ้าคณะตำบลในเขตอำเภออื่นๆ 18 ตำบลน่ะ ปี้น้องต้านผู้ฟัง ก็ฮ้องว่ามันเป๋นโครงก๋านตี้เสริมสร้างความเข้มแข็งหื้อกับสังคมชุมชน ประเทศจะมั่นคง จะมั่งคั่งได้นั้น จาวบ้านจะต้องได้อยู่ดีกิ๋นดี ปี้น้องต้านผู้ฟัง เมื่ออยู่ดีกิ๋นดีแล้ว ก็ต้องปลูกฝังน้ำธรรมกำสั่งสอนขององค์พระสัมมาสัม ตราบใดตี้น้ำธรรมกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ฝังแน่นอยู่ในจิตในใจ๋ของคนเฮา บ่เสื่อมบ่คลาย แล้วก็ถ่ายทอด เหมือนกับครูบาอาจ๋ารย์ เหมือนกับปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติสืบต๋ามกั๋นมา เป๋นหลายร้อยหลายปันปี๋นะ เฮาต้องยึดเอาหลักธรรม ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัม องค์เจ้า ต้านผู้ฮู้ตังหลายพยายามค้นหา แล้วเอามาถ่ายทอด เอาหัวใจ๋มาอู้ ธรรมะพื้นฐานของจาวบ้านตี้เฮาปฏิบัติได้ง่ายๆ เข้าใจ๋ง่าย ฟัง ถ้าใผนำไปไว้ในจิตในใจ๋ ยึดเอาธรรมะพื้นฐานศีลห้าข้อนั้น ไว้ในจิตในใจ๋ ความผาสุกก็จะเกิดขึ้น สิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง เฮาควรจะนำปลูกฝังหื้อกับลูกกับหลาน เหมือนกับเฮาได้ฮับก๋านสืบทอดมาจากปู่ย่าต๋ายาย จากบรรพบุรุษ จากครูบาอาจ๋ารย์ ซึ่งทำหื้อบ้านหื้อเมืองเฮามีความเจริญรุ่งเรือง โดยเฉพาะจาวเหนือล้านนาเฮาเนี่ย คนไทยของเฮาตังหลายเนี่ย เป๋นคนตี้มีจิตใจ๋อ่อนน้อม เป๋นผู้ตี้มีจิตใจ๋งาม ฟัง เป๋นเมตตามหานิยม ทำหื้อนานาประเทศต้องก๋านใค่มาแอ่วประเทศเฮา เมืองไทยเฮา เมื่อมา เพราะคนตางเหนือนั้นอู้ม่วน ยิ้มแย้มแจ่มใส หน้าต๋าสดชื่น เพราะหยัง เพราะเฮามีจริยธรรม มีคุณธรรมประจ๋ำใจ๋ คนตี้มีจริยธรรม มีคุณธรรมอยู่ในจิตในใจ๋นี่ หน้าต๋าเปิ้นจะจุ่มโลด ปี้น้องต้านผู้ฟัง หน้าต๋าจุ่ม ได้อู้ได้จ๋า ได้ปบได้ปะ ไอ้ปี้น้องต้านผู้ฟัง คนไหนถ้าจิตใจ๋มันบ่งามเนี่ย หน้ามันแห้งต๋ายวันค่ำ ก้าหันก็ก้า อุปนิสัยของคนเฮานั้นพื้นฐานก็แตกต่างกั๋นไป เพราะฉะนั้นต๋อนนี้นั้นเปิ้นก่ำลังรณรงค์หื้อวัดนั้นเป๋นแบบ ปี้น้องต้านผู้ฟัง ขยายผล นอกจากจะมีก๋านเผยแผ่ศีลธรรม อันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าแล้ว ก็ทำตั๋วหื้อเป๋นตั๋วอย่าง ทั้งๆ ตี้วัดในยุคปัจจุบันนี่มันบ่ใจ้ว่างนะ ปี้น้องต้านผู้ฟัง วัดในยุคปัจจุบันกับแต่ก่อนนี่บ่ใจ้เหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง เต้าตี้ปู่หลวงเป๋นคนอยู่กับวัดไปมา เข้าออกเข้าออกอยู่กับวัดนี่นะ แต่บ่ได้กิ๋นของวัดนะ ปิ๊กมากิ๋นข้าวบ้าน เถระครูบาอาจ๋ารย์นี่แทบจะบ่ได้อยู่เลย ปี้น้องต้านผู้ฟัง บ่ได้อยู่ บ่ได้ยั้ง แทบบ่มีนะ ใผไปใผมานี่ก็ต้องต้อนฮับนะ ได้อยู่บ่ได้อยู่ก็จ๋ำเป๋นต้องจัดหาเวลา ต้องแบ่งปันเวลาหื้อญาติหื้อโยมตี้ไปหา อารมณ์บ่ดีตึงบ่ได้ ต้องแป๋งอารมณ์ดีอยู่เสมอนะ เพราะครูบาอาจ๋ารย์เปิ้นก็เป๋นคนอย่างเฮาเนี่ยลูก ในยุคปัจจุบันเนี่ย ภารกิจต่างๆ เนี่ยนัก นอกจากจะพัฒนาวัด นอกจากจะปกครองพระเณร นอกจากจะจ้วยดูแลพัฒนาหมู่บ้าน ปี้น้องศรัทธาตายกตายิกา แล้วก็เฝ้าครัวตวยซ้ำอะ ดูแลครัว ก็ลองถ้วยจ๊อนเหียสักใบสองใบนี่ ปี้น้องศรัทธาบ่นละ โอ้ บ่เป๋นไร ถ้วยเหียปุ้นใบ จ๊อนเหียปุ้นใบ เนี่ย เนี่ยมันจะได้อยู่ แล้วเปิ้นยังปลีกเวลา ปี้น้องต้านผู้ฟัง มาปลูกธรรมปลูกผัก ต๋ามหลักบวร ทั้งๆ ตี้ตนเองบ่ใจ้ได้อยู่ เวลามีกิจนิมนต์อะ ลองมานิมนต์บ่อยๆ ถ้าบ่ได้ไปศรัทธาจ่ม และโดยเฉพาะช่วงในยุคปัจจุบันเนี่ย มันเป๋นสมัยโลกาภิวัตน์ สมัยตี้มีก๋านพัฒนาไปก้าวไก๋ สมัยแต่ก่อนถ้าเฮาจะทำบุญอะหยังสักอย่างเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องไปหาป้ออาจ๋ารย์เจ้าวัด ไปหาหลวงป้อเจ้าอาวาสเนี่ย ไปหาครูบาเปิ้น ไปถามว่าข้าเจ้าเนี่ยจะทำบุญ จะกิ๋นแขกแต่งงานก็ดี จะขึ้นบ้านใหม่ก็ดี จะทำบุญตักบาตร ทำบุญสืบจะต๋า สืบโหราจะ ไปหาครูบาอาจ๋ารย์ หลวงป้อ หลวงลุง ตางเจ้าอาวาสวัด ไปปรึกษาคนเฒ่าคนแก่ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ ป้ออาจ๋ารย์ลูก แต่ปัจจุบันนี่ ปี้น้องต้านผู้ฟัง มันคนเดียว ใผตี้เฮาฮู้จัก เปิ้นมาถามเฮา เฮาก็จะบอกว่า โอ้ ต้องไปประสานป้ออาจ๋ารย์ ไปประสานเจ้า เพราะว่าภารกิจเปิ้นนัก ก็ไปหาป้ออาจ๋ารย์ กำเดียวเปิ้นตึงประสานกั๋นคนเดียวนี่เนาะ บางผู้บางต้านไปหาวันคนเดียว แล้วจะเอาวันเนี้ย เกิดเถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นเป๋นต๋นนิมนต์ ใผมานิมนต์ก่อนเปิ้นขึ้นกระดานไว้แล้ว เปิ้นขึ้นกระดานไว้ละ นิมนต์บ่ได้เปิ้นติด ข โขดหื้อเปิ้นหำเมาะ เนี่ย ตี้ตังปุ้นยังไป ตังแพร่มันมา เนี่ย นิมนต์บ่ได้ก็บ่ได้ ก็ตั๋วไปหาวันคนเดียวอะ เพราะฉะนั้นเรื่องจะทำบุญ จะมีกิจกรรมอย่างต่างๆ เนี่ย ปี้น้องต้านผู้ฟังจะไปลืมเน่อ ตี้มาอู้ย้ำบ่อยๆ นี่ก็คือว่า มันมีความเจริญรุดหน้า แล้วก็บ้านจองเนี่ยมันขยายนักขึ้น นักขึ้น ปี้น้องต้านผู้ฟัง อย่างบางบ้านเนี่ย เก๊าบ้านมันแต๊ๆ มีสัก 30-40 หลังอะ แล้วมันมีบ้านจัดสรรอะ มีปี้น้องตังเหนือตังใต้ บ่ว่าจะจีน หินแห่ ฝรั่ง หลายๆ ประเทศมาอยู่รวมกั๋น คนตังบ้านเฮาตังเหนือตังใต้อะ เป๋นครอบครัว ลูกๆ หลานๆ เนี่ย ขยายผลไปเรื่อยๆ มันมีประชากรเป๋นจ๋ำนวนนัก เพราะฉะนั้นเวลาเฮามีก๋านมีงาน เฮาบ่เข้าใจ๋อะหยัง ปี้น้องต้านผู้ฟังก็หื้อสอบถาม หื้อไปถามเปิ้นคนฮู้นะ ถามเปิ้นคนฮู้ แล้วก๋านงานนั้นๆ ก็จะเป๋นไปนะ เรียบร้อย อันนี้ก็มาเล่าสู่กั๋นฟัง เพราะหันมีหลายตี้มีปัญหาเรื่องเนี้ย ก็มาอู้หื้อฟัง ช่วงเนี้ยปี้น้องต้านผู้ฟังก็ยังต้องได้เฝ้าระวังปัญหาไวรัสโควิด ถ้าบ่จ๋ำเป๋นก็บ่ต้องไปไหน เปิ้นก็ยังประกาศอยู่ว่าบ่หื้อออกบ้านไปตี้ไหนเกิน 5 ทุ่มเนาะ 5 ทุ่มต้องมีบ้านตั๋วเก่าละ เรื่องไปเยียะก๋านทำงานนี่บ่ว่ากั๋น แต่ต้องระมัดระวัง ก๋านจัดอะหยังต่างๆ เนี่ย บางตี้บางแห่งหลายๆ ตี้ บริษัทห้างร้านหยังเปิ้นก็อนุโลม แต่เฮาต้องมีวิธีป้องกั๋น เหมือนกับต่างประเทศอะ ปี้น้องต้านผู้ฟัง ถ้าใผติดต๋ามข่าวน่ะ เพราะว่าหมดละปลอดละ ต๋อนนี้บ่มีละ เจื้อไวรัสโควิดบ่มีละ โต้ ตื่นกั๋น หาออกเอี่ยว สถานตี้หั้นสถานตี้นี่ เหมือนกับเปิ้นแพร่ภาพ เป๋นข่าวเฮาได้ฮู้ได้หัน เออ เผลอไป เผลอไปก็เดี๋ยวปิ๊กคืนมาแถมเนี่ย โลกมันปิ๊ก ต้องห่วง เพราะว่าคนไทยของเฮานั้น มีพระรัตนตรัยเป๋นตี้เปิ้ง เป๋นร่มเป๋นเงานะ นอกจากนี้ นอกจากพระรัตนตรัย เฮาก็ยังมีพระสยามเทวาปกป้อง หื้อปี้น้องศรัทธาตายกตายิกา อุบาสกอุบาสิกา พุทธศาสนิกชน พุทธบริษัทตังหลายได้อยู่เย็น มีพระสยามเทวาธิในร่มผ้ากาสาวพัสตร์ พระรัตนตรัยก็คือพระแก้วเจ้าตังสามประก๋าน คนไทยเฮาเป๋นคนตี้ใจ๋บุญ อยู่ประจ๋ำจิตประจ๋ำใจ๋ เตวดาย่อมคุ้มครองฮักษา หื้อรอดป๊นจากวิกฤตไวรัสโควิด มันก็เลยวิดไปเลย มาบ่เถิงเฮา ป้อหลวงได้มีโอกาสได้นั่งอู้กับต้านผู้ฮู้คนนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นบอกว่า ป้อหลวง ต่างประเทศตี้มันมีโรคโควิดระบาดหนักขนาดนั้นเพราะอะหยัง เปิ้นแสดงความคิดเห็นว่าโรคไวรัสโควิดเนี่ย ลองสังเกตผ่อเต๊อะ สมัยโบราณแต่ก่อน 40-50-60 ปี๋ผ่านมาเนี่ย เวลาห่าจะลงกิ๋นไก่ มันบ่ลงหน้าฮ้อนหรอก มันจะลงหน้าฝน ลงหน้าหนาว แสดงว่าโรคห่านี่มันกั๋วฮ้อน ปี้น้องต้านผู้ฟัง มันบ่สู้ฮ้อน เนี่ย ช่วงระยะตี้ผ่านมานี่ เปิ้นระวุ่นระวั่นกั๋นเรื่องไวรัสโควิด 19 เรื่องไวรัสโควิด-19 น่ะ ตี้หั้นตี้นี่ อันในบ้านในเมืองเฮาก็ตื่นตั๋ว โดยคณะผู้บริหารประเทศเปิ้นก็ระมัดระวัง หาวิธีก๋านทุกวิธี ตี้จะมาต่อสู้ต่อต้านโรคไวรัสโควิดนี้ ถ้าอู้ต๋ามคนตี้เปิ้นอู้หื้อป้อหลวงฟังเนี่ย โอ้ มันไปมาได้อย่างใดอะ มันฮ้อนไปอะ มีอยู่วันนึ่งแม่อุ๊ยโทรหา อู้ย เยียะใดนี่ป้อหลวง บ่าเดี่ยวเนี่ย อู้ย อยู่ในบ้านเหมือนอยู่ในไหนึ่งว่ะ อยู่ต๋ามฮ่มไม้ก็บ่ได้ อยู่ตี้ไหนก็บ่ได้ ลมก็ตึงบ่มี อย่ามาฮ้อนแต๊ฮ้อนว่ากั๋น แจ้งมาก็ฮ้อนเลยโลก เมื่อคืนก็จะนั่น แต่ก่อนนะ ปี้น้องต้านผู้ฟัง เมื่อ 2-3 ปี๋ก่อนนี่ เดิ็กเดิ่งเกิ่งคืนสัก 4-5 ทุ่มนี่ห่มผ้าได้โลก บ่าเดี่ยวนี้ผ้าห่มบ่ต้องถามหา มันตึงบ่ได้ใก้ ปี้น้องต้านผู้ฟัง โรคไวรัสโควิด มันกั๋วความฮ้อน น่าบุญนะ มันกั๋วความฮ้อน มันเข้ามาบ่ได้ ในต่างประเทศ อากาศมันหนาว มันเย็น มันขาบอยู่ต๋ามนั้นน่ะ เปิ้นก็เลยแนะนำอู้หื้อฟังว่า ต๋ามห้างต๋ามหยังนี่นะ ป้อหลวงจะไปฟั่งเข้าเต๊อะเนาะ ไปฟั่งไปตี้คนหลายๆ เตื้อ เพราะว่าอากาศมันชื้น อากาศมันเย็นว่ะ โอ้ เป๋นอย่างอี้โลยเนาะ อันนี้ก็เอามาอู้กั๋นฟัง หื้อมันสมกับเป๋นรายก๋านสาระสะปะน้อยอันปันเรื่อง ก็จะนำเอาประสบก๋ารณ์ตั๋วเองเนี่ยมาอู้ฟัง ปี้น้องต้านผู้ฟัง อู้ฟัง ครับ อำเภอเมืองเจียง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะร้อยอันปันเรื่อง หรือว่าสารธรรมกำบ่าเก่า จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้จัดหาเวลาหื้อ 2 ชั่วโมงเป๋นประจ๋ำทุกคืนวันพฤหัส เปื้อมาเป๋นกู้เป๋นเกมป้อน้อยป้อหนานครูบาอาจ๋ารย์เจ้าตี้ติดต๋ามฮับฟังรายก๋าน บ่หื้อเหงา บ่หื้อง่อม เวลานอนบ่หลับ ถ้าเฮานอนบ่หลับเนี่ย ปี้น้องต้านผู้ฟัง กิ้งไปก็กิ้งมา เจ็บเนื้อเจ็บตั๋ว ก็เปิดวิทยุฟังขะโยมเก่าอู้ไป คะแนนจะไปเปิดดังนะ ถ้าใค่หลับในแฮงก็ปิดวิทยุเหีย ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ซึ่งได้หื้ออนุเคราะห์เมตต๋ากับขะโยมเก่า นำเอาสาระธรรมกำบ่าเก่ามาเล่ามาอู้สู่กั๋นฟัง ก็ทีแรกก็ว่า เอ๊ะ จะลดเวลาลงพ่องกะ หื้อมันเหลือเวลาหื้อน้อยเดียว ก็ปี้น้องต้านผู้ฟังก็ขอมาติ๊กๆ ขอเป๋นเมื่อคืนพ่อง ไอ้หาในก็บ่ปะ หรือว่ามันเยียะละกา บ่าเดี่ยวบ่จัดรายก๋านละก้า เพราะว่าภาคก๋างวันเนี่ย บ่ได้อยู่ได้ย่างกั๋น ต้องไปเยียะก๋านทำงาน เฮาบ่ใจ้เป๋นข้าราชก๋านเนาะ ได้ฟังมาค่ำมาคืนพ่องก็ยังแควน เป๋นกู้เป๋นเกมกั๋น เปลี่ยนบรรยากาศพ่องเนาะ แล้วก็สนองศรัทธาปี้น้องต้านผู้ฟัง ก็มีคนฟังกั๋นหลายนะ ปี้น้องต้านผู้ฟัง แถวตางภาคก๋างภาคใต้ บางทีเฮากึ๊ดว่า เอ๊ะ คนตางภาคใต้มันไปฟังรายก๋านเฮาฮู้เรื่องเลย เขาบอกว่าฟังบ่ฮู้เรื่องหรอกเนาะ แต่เปิ้นฟังได้ เหมือนกับฝรั่งอะ มีฝรั่งอยู่คนนึ่งมาอยู่บ้านเฮาเนี่ย เปิ้นไปเฮียนภาษาไทย ไปเฮียนภาษาไทยแล้ว ได้แล้ว เอาภาษาเมืองมาเฮียนหั้น ปี้น้องต้านผู้ฟัง มาเจ๊ามาเถิงกึ๊ดกั๋นอย่างเนี้ย อ่านหนังสือภาษาไทยภาษาเมืองนะ ในตี้สุดมาเถิงวันนี้อู้เมืองได้นะ ปี้น้องต้านผู้ฟัง อู้ไทยก็ได้ อู้เมืองก็ได้ เฮาอู้จ๊าๆ เนี่ย ฮู้เรื่องหมด อู้กำเฮาก็ได้ มีอยู่เจ๊าวันนึ่ง เฮาไปหันบ่าเขือส้ม บ่าเขือเทศ หน่วยสุกแวดบ้านแวดจอง เอ๊ะ ฝรั่งมันบ่กิ๋นก็ว่าจะใดนี่ เป๋นว่าเปิ้นอยู่ตังหลายหั้นน่ะ เอิ้นมา กิ๋นก้าว่ะ โอ้ หญ้านี่ฮู้กำเมืองดีกั๋นนะ ว่าหื้อ ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าอยากเป๋นคนสบาย ก็อย่าเบื่อหน่ายความเพียร ถ้าใผอยากเป๋นคนมั่งคนมี ก็อย่าดีแต่จ่าย ถ้าอยากเป๋นคนนำสมัย ก็อย่าทำลายวัฒนธรรม ถ้าอยากเป๋นคนมีเกียรติ ก็อย่าเหยียดหยามคนอื่น ถ้าอยากมีความฮู้ ก็อย่าลบหลู่ป้อแม่และครูบาอาจ๋ารย์ ถ้าอยากแสวงหาความชำนาญ ก็อย่าลืมคุณคน ถ้าอยากหื้อคนตังหลายฮัก ก็อย่าขาดเมตต๋า ถ้าอยากเป๋นคนมีวาสนาดี และเป๋นคนมีอำนาจ ก็อย่าขาดความยุติธรรม ถ้าอยากเป๋นคนดัง ได้ฮับความเจื้อถือ ก็อย่ายกตั๋วเองข่มกับต้านผู้อื่น บาป บุญ คุณ และโต้ษ มันจะติดต๋ามตั๋วของคนเฮาเนี่ย ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า เปรียบได้เหมือนเงาของตั๋วเก่า ตี้มันตวยไปตวยไปนี่ ไปตี้ไหนเงาเฮาก็ตวยเฮาไป ความดีหรือว่าความบ่ดีตี้มันเกิดจากก๋านกระทำ เฮาจะปิดบังซ่อนคนอื่นได้ แต่ปิดบังตนเองบ่ได้ เพราะมันจะฝังอยู่ในจิตสำนึก คนเฮาทุกคน ปี้น้องต้านผู้ฟัง ถ้าเฮาอยากเป๋นคนงาม จะไปขี้โกรธ จะไปขี้เคียด มันก็หน้าต๋าก็จะจุ้มเนี่ย ถ้าใค่เป๋นคนอยู่สุขสบาย เฮามีพละก๋ำลังตี้ทำอะหยังได้ก็ทำไป ปี้น้องต้านผู้ฟัง ด้วยความเพียรน่ะ คือมีความขยันหมั่นเพียรเยียะไปเรื่อยๆ และในตี้สุดเฮาก็จะอยู่ดีสบาย บ่ต้องตุ๊กข์ เหมือนกับกำโบราณตี้ว่า ถ้าจะเยียะหยัง เยียะเมื่อมีพละก๋ำลัง เมื่อได้มาก็หื้อฮู้จักจ้างกิ๋นจ้างใจ๊ ในตี้สุดเฮาจะสบาย แต่ถ้า ยามตี้เฮามั่งเฮามี มีรายได้ดี เฮากิ๋นดีจ่ายดีอะ ปี้น้องต้านผู้ฟัง อันนี้ก็ไปบ่ฮอดอะเมาะ ก็เดี๋ยวก็กลับก๋ายเป๋นคนตุ๊กข์ ถ้าใผอยากเป๋นคนตี้นำสมัย ตันยุคตันสมัย ก็จะไปทำลายวัฒนธรรม เพราะวัฒนธรรมประเพณีฮีตฮอยของคนเหนือล้านนาเฮาโดยเฉพาะ หรือจะอู้รวมๆ ตึงไทยเฮาเนี่ย ตึงประเทศเฮาเนี่ย เฮามีวัฒนธรรมประเพณีตี้งดงาม เป๋นตี้เชิดหน้าชูต๋าปี้น้องในต่างประเทศ เวลาใผไปใผมาแล้วเปิ้นปิ๊กไปเปิ้นใค่มาแถม เพราะเฮามีวัฒนธรรม มีประเพณี มีกิจกรรมตี้สวยงาม เปิ้นมาผ่อมาหันแล้วประทับต๋าประทับใจ๋ ปิ๊กไปไปเล่าอู้ต่อๆ กั๋นไป ก็ได้ก็ปากั๋นมาเมาะ เนี่ย ถ้าเฮาใค่เป๋นคนมีเกียรติ ก็อย่าไปเหยียดหยามคนอื่น จะไปดูถูกคนอื่นนะ แล้วเฮาจะเป๋นคนตี้มีเกียรติ ถ้าอยากมีความฮู้นัก ก็อย่าไปลบหลู่บุญคุณของครูบาอาจ๋ารย์ ผู้ใดตี้ลบหลู่บุญคุณคน หรือบ่ฮู้จักบุญคุณคนเนี่ย ไปบ่รอด บ่ฮู้จักบุญคุณครูบาอาจ๋ารย์ ป้อแม่ปู่ย่าต๋ายาย ป้อน้อยป้อหนาน ตี้เปิ้นกวยหื้อก๋านอนุเคราะห์จ้วยเหลือ สั่งสอนหรือบอกกล่าวเฮามา แม้นมันจะน้อยเดียว เฮาบ่ลบหลู่เปิ้น แล้วจะมีความเจริญรุ่งเรือง บ่ว่าจะเป๋นในหน้าตี้ก๋านงาน ตลอดระยะเวลา จะปะกับความรุ่งเรืองก้าวหน้า ถ้าอยากแสวงหาความชำนาญ ความชำนาญตี้เปิ้นว่า 10 จ้างบ่เต้านึ่งชำนาญเนี่ย ปี้น้องต้านผู้ฟัง อันนี้บ่ใจ้อู้อวดตั๋ว ป้อหลวงจะทำได้หมด บางอย่างนะ อย่างตี้เฮาทำน่ะ เป๋นต้นว่าสตวงเนี่ย จะแป๋งสตวงใหญ่สตวงน้อยเนาะ จะแป๋งฉัตรกี่จั๊น เฮาเถิงสอนเขาได้ สมัยก่อนนี่ก็ไปสอนปี้น้องต๋ามห้องสอน หื้อเปิ้นสาวฝ้าย สาวฝ้าย ล่องฝ้าย ไปสอนเปิ้น สอนแป๋งสวยดอก สอนแป๋งบายศรีนะ เฮาทำได้หมด จ๋นเฮามีความชำนาญ เพราะเฮาเยียะตลอด บางคนแป๋งสตวง 10 อันนี่ได้เผิกข้าวตอนป๋ายนะ ป้อหลวงทำในชั่วโมงเดียวนะ เฮาเตรียมอุปกรณ์ไว้เฮาครบ แป๋งไม้เสียบมันหื้อครบ แป๋งมอกมันไว้ เอาก้านกล้วยมา สมมุติมันใจ๊ 80 เซน ตัด 80 เซนนั่น ปี้น้องต้านผม 80 เซนเนาะ มันบ่เถิงเมตร แป๋งมอกมันไว้ มี 10 อันก็ตัดไว้ 10 อัน ขีดไว้หมด กั๋นไว้หมด หลังจากนั้นก็เอามาพับไม้เสียบอย่างเดียว เว้ย กำเดียวแล้ว เปิ้นฮ้องว่า 10 จ้าง บ่เต้านึ่งชำนาญ แต่ถ้าเฮาเป๋นคนลืมคุณคนน่ะ ปี้น้องต้านผู้ฟัง เปิ้นสอนหยังเฮามา เปิ้นเยียะหยังไว้ บ่มีใผอู้เถิงเนี่ย ก็เตื้อเดียวน่ะ กำนั้นใผตึงไปใก้ละ อ๋อ เยียะอันนั้นไว้ อันนี้ไว้ บ่มีใผอู้เถิงสักคนน่ะ เปิ้นฮ้องว่าเนี่ย ลืมคุณคน หรือว่าถ้าอยากหื้อคนตังหลายฮัก ปี้น้องต้านผู้ฟัง เฮาก็จะต้องมีเมตต๋า มีความเอื้ออาทร มีความเสมอภาค ประพฤติปฏิบัติต๋นหื้อเป๋นคนเหมือนน้ำเกิ่งแก้ว ไปตี้ไหนบ่อดต๋าย และในตี้สุดคนตี้ปฏิบัติตั๋วได้อย่างตี้กล่าวมาเนี่ย จักมีหน้าบุญวาสนา เป๋นคนตี้มีอำนาจแฝงด้วยบารมี เป๋นคนตี้บารมีแฝงด้วยอำนาจ นะ แต่ก่อนเนี่ยป้อหลวงเป๋นคนอยู่วัดเนาะ ได้มีโอกาสได้ไปอยู่ร่วมกับหลวงป้อทองคำ วัดถ้ำเจียงดาวอยู่พรรษานึ่ง เฮาก็มาลักสังเกตลักตองผ่อเปิ้น สมัยก่อนนี่ ถ้าจะมีก๋านประเพณีงานฉลองเจดีย์พระธาตุ ใผตี้อยู่ตี้ไหนตี้ไหนก็แล้วแต่ตี้เปิ้นหุมบอกไฟอะ ปี้น้องต้านผู้ฟัง บอกไฟใหญ่นั่นนะ เปิ้นจะเอามาลอ มาทุกสารทิศอะ บางเจ้าก็เอามาสามสี่บอก หางมันเป๋นไม้ฮวก ไม้เฮี้ยเนี่ย สุดเก๊าสุดป๋าย ตังบอกไฟมันก็จะไพศาลอย่างงาม เอาปั่นบนรถ ใส่บนรถปากั๋นมา ยาวจะเป๋น โอ้ ก็กึ๊ดว่าไม้ตึงเล่มอะ สุดเก๊าสุดป๋าย ปี้น้องต้าน มาจอดเรียงรายเต๋มลานวัด หลวงป้อทองคำเปิ้นว่า เออ ฉันจะเอาอันนั้น เอาของรถคันนั้นอี้นะ จี้ไปเต๊อะ มันตึงมีศรัทธาล้นไปหยาบๆ อะ ปี้น้องต้านผู้ฟัง ไปเปียมาคนอันสองอันละ หามกั๋นมา เอามาส่ง เอามาวางหน้าครูบา หลวงป้อทองคำ แค่เปิ้นเอ่ยปากว่าเฮาจะเอาอันนั้นนี่นะ 10 อันนี่นะ เอามา 10 อันเลย ยายนะ จ่ายสตางค์หื้อหมด เนี่ย เปิ้นเป๋นคนตี้มีเมตต๋า มีบารมีแฝงด้วยอำนาจ เปิ้นปฏิบัติต๋นเป๋นพระตี้มีความเสมอภาคนะ ใค่ได้หยังนี่บ่ต้องใจ๊สตางค์เลย เพียงแต่เอ่ยปากว่าจะเอาอันนี้ มีคนเอามาหื้อ ถ้าใผอยากเป๋นคนดัง ได้ฮับความเจื้อถือ จงพยายามปรับตั๋วเอง จะไปยกตั๋วข่มต้านคนอื่น จะไปข่มคนนั้น ถล่มคนนี้ ว่าหื้อคนนั้น ว่าหื้อคนนี้ แล้วในตี้สุด ตั๋วเองก็จะเป๋นคนมีอำนาจ เปิ้นฮ้องว่าคนมีอำนาจวาสนา สิ่งตี้เฮาจะลืมบ่ได้ ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นคนมนุษย์เนี่ย ก็คือบาปบุญคุณและโต้ษ บาปบุญคุณและโต้ษเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง ตี้กล้าอู้ได้อย่างเอี้ย เพราะเฮาพิสูจน์มาแล้ว เป๋นต้นว่าเฮาด่าป้อด่าแม่นะ ในตี้สุดวันหน้าวันต๋า ถ้ามีลูกมีหลาน มีลูกมีเต้า เขาก็จะด่าเฮาอย่างนั้นน่ะ ถ้าเฮามีป้อมีแม่ ป้อแม่เฮาเจ็บเป๋นก้า บ่สบายก้า เปิ้นต้องก๋านอะหยังก้า เฮาอุปถากอุปถัมภ์เปิ้นบ่หื้อได้ขาด ลูกเต้าก็จะเยียะเฮาอย่างนั้นน่ะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้ตองมาแล้ว เอามาอู้ได้เต๋มปาก ว่าบาปบุญคุณและโต้ษนั้นเป๋นเงาติดต๋ามตั๋วเฮาอยู่ตลอด เฮาทำอย่างใดได้อย่างอั้น คนเฮาทุกคนเกิดมาพร้อมกับกรรม เป๋นกรรมตี้เฮาได้กระทำไว้ตั้งแต่จาติปางก่อน บ่ว่าจะเป๋นกรรมดีกรรมบ่ดี กรรมตี้เกิดจากก๋าย วาจ๋า และใจ๋ของเฮา เป๋นกรรมตี้บ่สามารถก๋ำจัดหื้อหมดเสี้ยงไปได้ แต่สามารถทำหื้อบรรเทาเบาบางลงได้ หากปฏิบัติเป๋นคนดี ประพฤติปฏิบัติแต่สิ่งตี้ดีๆ หลีกเลี่ยงก๋านกระทำความบ่ดี ครูบาอาจ๋ารย์ต้านได้กล่าวเถิงโต้ษของคนพาลไว้ว่า คนพาลจัดอยู่ประเภทของคนอัปมงคล คนพาลนี่อยู่ตี้ไหนมันเป๋นมงคล เป๋นอัปมงคล หรือจะอู้แถมแบม ฮ้องแถมแบมก็คือ อยู่ตี้ไหนก็หาความเจริญบ่ได้ ก็คืออุปนิสัยของคนพาล คนพาลนั้นมักจะชอบสร้างแต่ความเดือดร้อน ลืมคุณคน ลืมคุณคนนั้นน่ะ ปี้น้องต้านผู้ฟัง แม้นจะมีนิสัยเอาตั๋วเองรอดอย่างใดก็ต๋าม มันเป๋นคนตี้มีความอกตัญญู บ่มีความเจริญ คนพาลนี่มักจะผ่อบ่หันความบ่ดีของตนเอง มันจะผ่อก้าเปิ้นคนอื่นอั้นน่ะ มันผ่อว่าตั๋วเก่าได้ทำอะหยังลงไปพ่อง คนพาลนี่มักจะหาวิธีเอาเปรียบคนอื่น เป๋นคนตี้กิ๋นแล้วลืมอยาก ในจิตใจ๋มีแต่ความอิจฉา โอ้อวด ประมาทในลาภสักการะ ลบหลู่คนอื่นนะ มองบ่หันก้าของคนอื่น เอาประโยชน์ใส่ตั๋ว กึ๊ดเข้าหาตั๋วเก่าติ๊กๆ เปิ้นฮ้องว่าคนพาล จักหาความเจริญบ่ได้ ตุ๊กข์และภัยตังหลายจะไหลมาหามัน ถ้าจะต๋ามันลง แก้อันนั้นได้ อันนั้นเข้าหาแถม แก้อันนั้นได้ อันนั้นเข้าหาแถม ในตี้สุดมันจะปะความตุ๊กข์ตึงก๋ายและจิตใจ๋ อยู่ตลอดเวลา จักหาความสำเร็จในชีวิตอันใดอันใดก็บ่ได้สักอย่างนะ กำบ่าเก่า ห้อมหนู หนูไต ห้อมใน ในติว มีความหมายว่าคนเฮาทุกคนต่างคนต่างก็ทำหน้าตี้ของใผของมัน ใผมีหน้าตี้อะหยังก็ควรทำหน้าตี้อันนั้นหื้อดีๆ อู้รวมๆ ก็คือทำหน้าตี้ของตนเองหื้อดีตี้สุด อันใดตี้บ่ใจ้เรื่องของเฮาก็อย่าเก็บมากึ๊ด อย่าไปทำ อย่าไปซุ่น มันบ่ใจ้หน้าตี้ของเฮา ตี้มันเดือดร้อนกั๋นตึงวันตึงวันนี่มันก้าวก่ายกั๋นไปก้าวก่ายกั๋นมาโลด ปี้น้องต้านผู้ฟัง อันใดเป๋นอันใดบ่ฮู้ อันใดเป๋นหน้าตี้ของตั๋วหรือเป๋นหน้าตี้ของคนอื่นมันบ่สนใจ๋ มันจะเอาหื้อหมด เนี่ย มันเลยมีปัญหา เฮาจะไปหวังเอาหยัง ปี้น้องต้านผู้ฟัง ในเมื่อทุกคนมีคุณค่าของความเป๋นคน ทุกคนมีความฮู้ มีความสามารถ ตี้สามารถเป๋นปราชญ์ได้อะ ปี้น้องต้านผู้ฟัง เฮาก็ต้องหลีกทาง หื้อคนอื่นเปิ้นใจ๊ความสามารถของเปิ้นพ่อง จะหลีกได้อย่างใดก็คือทำต๋ามหน้าตี้ของตนเองหื้อดีตี้สุด แล้วคุณค่าของความดีเนี่ยมันจะส่งผลเองนะ ปรารถนาอันใดก็จะได้อันนั้น ถ้าเฮาไปหลวกแขวคนเดียวเนี่ย ตือว่าคนอื่นเปิ้นง่าวหมดเนี่ย ปี้น้องต้านผู้ฟัง คนประเภทนี้ทำอะหยังบ่สำเร็จสักอย่างอะ บ่สำเร็จ ในตี้สุดจะปะกับความตุ๊กอกตุ๊กใจ๋มานั่น กำบ่าเก่าแถมกำนึ่ง เอาดีใส่ตั๋ว เอาความบ่ดีหื้อเปิ้นคนอื่น เอาดีใส่ตั๋ว เอาความบ่ดีหื้อคนอื่น มีความหมายว่า อู้แป๋งดีใส่ตั๋ว อันใดตี้บ่ดีบ่ดีเนี่ย มันโยนหื้อเปิ้นหมดอะ ยิ่งเป๋นผู้นำ ถ้าใผเป๋นผู้นำ บ่ควรทำสิ่งตี้กล่าวมาแล้ว คนเฒ่าคนแก่โบราณอาจ๋ารย์กล่าวไว้ว่าบ่ดี ถ้าเปิ้นว่าบ่ดีเนี่ย จะไปเยียะ จะไปใก้ อย่าไปกึ๊ดเด็ดขาด เพราะอย่างตี้ว่าตะกี้เนี่ย บาปบุญคุณและโต้ษ มันเหมือนเงาติดต๋ามตั๋วเฮา กำบ่าเก่าแถมกำนึ่ง อย่านั่งท่าก๋าน อย่าไปหื้อเปิ้นวานใจ๊ อย่าไปนอนท่าไข้ อย่าอยู่บ่ดายคอยโจคจะต๋า ข้อเนี้ยมีแป๋ในตั๋วละ ปี้น้องต้านผู้ฟัง จะไป นั่นน่ะ ใผส่งไลน์มา อ๋อ ศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ส่งไลน์ กำบ่าเก่าแถมกำนึ่ง เสือเฒ่าจ๋ำศีล มีความหมายว่า ปากอู้ดี ใจ๋ในบ่ต๋าม แต่งอู้จ๋าเอางาม น้ำใสล้างหน้า แต๊จริงคนประเภทเนี้ย เปิ้นฮ้องว่าเป๋นคนตี้มีเล่ห์เหลี่ยม ชอบใจ๊เพทุบาย ทุกอย่างตี้มันอู้ ล้วนแล้วแต่แสวงหาประโยชน์ใส่ตั๋วเอง เปิ้นก็เลยตั้งจื้อหื้อมันว่าเสือเฒ่าจ๋ำศีล มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธจ้างเสียของ คนจ่องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อนเปิ้นจังสลิด คนมีความคิดแป๋งหน้าโศกเศร้า คนขี้เหล้ามักจิ๊นป๋าอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักนุ่งมักย้อง บ่มีเงินบ่มีทอง แต๊เน่อ ปี้น้องต้านผู้ฟัง มดง่ามมักน้ำมันหมู มันชอบขึ้นตอมน้ำมันหมู ศัตรู๋มักจะปองร้าย คนตี้มีอุปนิสัยเกรี้ยวกราด มักจะทำหื้อเข้าของเสียหาย คนตี้มีอุปนิสัยหยิ่งยโส บ่ใค่มีใผคบค้าสมาคมเป๋นเปื้อน คนตี้มีความผิด มักจะทำหน้าโศกเศร้า มีความวิตกกังวล ขี้เหล้า ชอบกิ๋นจุกกิ๋นจิก ชอบกิ๋นจิ๊นกิ๋นป๋า นะ เหมือนกับผู้ญิงตั้งต๊อง แป๊ต๊อง ชอบกิ๋นแต่ของเปรี้ยว หรือของหมัก ของดอง ของส้ม คนเฒ่าขี้จ่ม ลูกหลานจัง ละอ่อนบ่ชอบ เพราะมันขี้จ่ม คนตระหนี่ หรือว่าคนขี้จิ๊เนี่ย ปี้น้องต้านผู้ฟัง ใผตึงบ่ใค่คบ มันเหมือนกับกำโบราณเปิ้นว่าไว้ คนขี้จิ๊ คนขี้ตระหนี่ บ่ค่อยมีเปื้อนมีฝูง บ่ค่อยมีบริวารนะ คนชอบแต่งชอบย้องเนี่ย ก็มีเงินมีทอง กำบ่าเก่าแถมกำนึ่ง ผีค้ำบน คนค้ำลุ่ม เป๋นกำเปรียบเทียบตี้มีความหมายว่า ตี้ได้รับความตุ๊กข์ยากลำบาก หิหา เงินทองได้มาเต้าใดก็บ่ปอกิ๋น บ่ปอใจ๊ ได้มาก็หมด ได้มาเต้าใดก็หมด บ่จ้างไปโต้ษใผ ก็เลยไปโต้ษในสิ่งตี้ผ่อบ่หัน หาว่าผีมาผลาญพ่อง ผีมากิ๋นโตย ผีมาค่ำ แต่ผีบ่ฮู้เรื่องฮู้ราวสักอย่าง ซึ่งมีในกำเก่ากล่าวไว้ ว่าผีค่ำบน คนค่ำตังลุ่ม ฮิโล ถ้าผีมาอู้กับเฮาได้มันจะโขดเนาะ มันจะว่าเฮา กำบ่าเก่าแถมกำนึ่ง โปรดสัตว์ได้บุญ โปรดคนได้บาป เป๋นกำโบราณบ่าเก่าตี้คนในสมัยก่อนเปิ้นเปรียบเปรยไว้ ว่าโปรดสัตว์ได้บุญ โปรดคนได้โต้ษ หรือว่าได้บาป เพราะสัตว์นั้นน่ะ ปี้น้องต้านผู้ฟัง เมื่อมันได้ฮับความจ้วยเหลือ สัตว์ย่อมจะรอดป๊นจากอันตรายนะ ต่างๆ ทำหื้อมีจีวิตอยู่ได้ แต่ก๋านโปรดคน หื้อความจ้วยเหลือคนมักจะได้โต้ษ กำบ่าเก่าตี้กล่าวมานี้ มันมีมาตั้งแต่ในยุคสมัยก่อนพุทธกาลละ ปี้น้องต้านผู้ฟัง คนเฮาเปิ้นจัดเป๋นสัตว์ประเภทนึ่ง เรียกว่าสัตว์มนุษย์ มนุษย์คนเฮาเนี่ยเป๋นสัตว์ตี้มีความประเสริฐกว่าเดรัจฉาน มีความกึ๊ด มีสติปัญญา มีบุญวาสนา สัตว์มนุษย์นี้มีอุปนิสัยบ่ใค่ฮู้จักกูลคน ปี้น้องต้านผู้ฟัง ผ่อบ่หันความดีของคนอื่น ว่าหื้อเปิ้นติ๊กๆ ท่านั้นท่านี้ เนี่ย เปิ้นฮ้องสัตว์มนุษย์ มันมีอุปนิสัยบ่ใค่ฮู้จักกูลคน บ่ฮู้จักก้าของคน ว่าคนไหนมีประโยชน์ คนไหนบ่มีประโยชน์ มันกึ๊ดบ่ได้ คนประเภทนี้ ปี้น้องต้านผู้ฟัง ต๋ายแล้วตึงบ่ได้เกิดแถมแล้ว ต๋ายแล้วตึงบ่ได้เกิดละ กำบ่าเก่าแถมกำนึ่ง ผัวแก้วเมียแสง เป่าแป๋งจื้นจ๊อย บ่มีโศกเศร้าเคียงคาย ผัวเปรตเมียยักษ์ย่อมจักฉิบหาย เป๋นตี้ละอายของคนตังหลายสิบซาวจาวบ้าน เป๋นกำเปรียบเปรย ผัวเมียตี้ดีอยู่ตวยกั๋น ด้วยความฮักใค่ปรองดองนั้น ย่อมจักเป๋นครอบครัวตี้มีความสุข จักมีแต่สิ่งดีๆ เข้ามาสู่มาหา เปิ้นกล่าวไว้ว่า หิมาก๊าขึ้น อยู่ม่วนกิ๋นลำ บ่ว่าสุขและตุ๊กข์ จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้าง บ่ทะเลาะเบาะแว้ง บ่ทะเลาะวิวาทกั๋น อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ย่อมจักทำหื้อเข้าของนั้นบ่เสียหาย แถมยังเป๋นตี้เคารพเลื่อมใสของคนตังหลายตี้ได้ปะ ว่า โอ้ อันเนี้ย มันตึงเป๋นผัวแก้วเมียแสงแต๊ๆ แถมกำนึ่ง ผัวเป๋นหิง เมียเป๋นข้อง ผัวเป๋นแก้วก็หื้อเมียเป๋นแสง ผัวกับเมียเป๋นผู้นำในครอบครัว เป๋นผู้ทำหน้าตี้ภายในบ้านและครอบครัว เปรียบได้เหมือนดวงแก้วตี้สุกใส ผัวดีเมียดีเป๋นตี้ฮักแก่สรรพสิ่งตังหลาย ไปตี้ไหนตางใดมีคนยกย่อง ตรงกั๋นข้าม ถ้าผัวบ่ดีเมียบ่ดี โบราณเปิ้นฮ้องว่ากู้ปัญหา สามวันดีสี่วันฮ้าย กำบ่าเก่าแถมกำนึ่ง ฝายสองเหมือง ฝายสองเหมือง เมืองสองเจ้า เอาคนต่างด้าวมาเป๋นใหญ่เป๋นโต ปี้น้องต้านผู้ฟัง เนี่ย ปี้น้องเฮา วันดีคืนดีก็ผิดกั๋น วันดีคืนดีก็ผิดกั๋น หาความสงบตึงบ่ได้ มีก้าความแตกแยกเกิดขึ้นในหมู่บ้านสังคมของตนเอง ในตี้สุดคนอื่นมาครองหมดอะ เพราะหยัง ก็เพราะตั๋วเองผิดกั๋นติ๊กๆ อะ บ่านี้บ่ลงบ่ลอยกั๋นนะ คนนั้นก็ว่ากูดี คนนั้นก็ว่ามันดีอะ มีความกึ๊ดบ่เข้ากั๋น บ่มีความสมัครสมานสามัคคี ก็คนอื่นมาครองเหียอะ เหมือนเมืองสมัยก่อน บ้านเมืองสมัยก่อน พญาเจ้าเมืองเปิ้นดีแต๊ เสนาอามาตย์ข้าทาสบริวารบ่ดี ก็ข้าศึกเข้ามาตี๋ เข้ามาครองเมืองเหีย ถ้ามีความปอดี ฮ่อมหนูหนูไต ฮ่อมไนไนเตียว เมื่ออยู่ตวยกั๋นไปจ๋นต๋ายแหละ ปี้น้องต้านผู้ฟัง ข้าศึกศัตรูเข้าใก้ตึงบ่ได้ อันนี้เฮาเป๋นจาวบ้านแต๊ๆ ปฏิบัติตั๋วบ่ดี กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ 1 เดือน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกัน เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ เวลาหมดปอดี ปี้น้องต้านผู้ฟัง ขอหลับนอนฝันดีเหมือนกั๋นกู้คู่กู้คน ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอสวัสดีครับ